তারিখ আগস্ট মাস 2024 ইংরেজি, 3 মাস বর্ষাবার সময়ত প্রতি শনিবার 3:30টাত্তুন 5টা ইদুক্কিয়া ঘোষণা গরা অইয়ে, কিন্তু শুরু গরি দে আমি 4টাত্তুন 5টা, 5:30টা সিদিক্কে গরিনে, অবস্থা বুঝিনে। তো ইচ্ছে শনিবার আমি শুরু গরতাম যে বেগর ফইল্লাদি বুদ্ধর অনন্ত গুণরে স্মরণ গরি, নমঃতস্স উচ্চারণ গরিনে, বুদ্ধর গুণর উদ্দেশ্যে বন্দনা গরিব। সে পরেদি তিন শরণ লব, ক্ষমা প্রার্থনা গরিব। তারপরে যারা পঞ্চশীল লবা, পঞ্চশীল ল ফারিবা। শুরু। সংসমারে। নমো তাস্স ভগবতো আরহাতো সাম্মাসাম্বুদ্ধাস্স। নমো তাস্স ভগবতো আরহাতো সাম্মাসাম্বুদ্ধাস্স। নমো তাস্স ভগবতো আরহাতো সাম্মাসাম্বুদ্ধাস্স। বুদ্ধাং বন্দামি, ধাম্মাং বন্দামি, সংঘাং বন্দামি, অহং বন্দামি সাব্বদা। দুতিয়ম্পি বুদ্ধাং বন্দামি, ধাম্মাং বন্দামি, সংঘাং বন্দামি, অহং বন্দামি সাব্বদা। তাতিয়ম্পি বুদ্ধাং বন্দামি, ধাম্মাং বন্দামি, সংঘাং বন্দামি, অহং বন্দামি সাব্বদা। ক্ষমা প্রার্থনা। ওকাসা বন্দামি ভান্তে সংঘো দ্বারত্রয়েন কাতাং সাব্বাং অপরাধাং খামাতু মে ভান্তে। দুতিয়ম্পি ওকাসা বন্দামি ভান্তে সংঘো দ্বারত্রয়েন কাতাং সাব্বাং অপরাধাং খামাতু মে ভান্তে। তাতিয়ম্পি ওকাসা অহং ভান্তে বন্দামি ভান্তে সংঘো দ্বারত্রয়েন কাতাং সাব্বাং অপরাধাং খামাতু মে ভান্তে। পঞ্চশীল। ওকাসা অহং ভান্তে তিসরণেন সহ পঞ্চশীলং ধাম্মাং যাচামি, অনুগাং কত্বা শীলং দেথা মে ভান্তে। দুতিয়ম্পি ওকাসা অহং ভান্তে তিসরণেন সহ পঞ্চশীলং ধাম্মাং যাচামি, অনুগাং কত্বা শীলং দেথা মে ভান্তে। তাতিয়ম্পি ওকাসা অহং ভান্তে তিসরণেন সহ পঞ্চশীলং ধাম্মাং যাচামি, অনুগাং কত্বা শীলং দেথা মে ভান্তে। যমহং বদামি তং বদেথা। নমো তাস্স ভগবতো অরহতো সাম্মাসাম্বুদ্ধাস্স। ভগবতো অরহতো সাম্মাসাম্বুদ্ধাস্স। নমো তাস্স ভগবতো অরহতো সাম্মাসাম্বুদ্ধাস্স। নমো তাস্স ভগবতো। বুদ্ধাং saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagahaṇasampannaṃ pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Appamādena sīlaṃ sampādetha. ইচ্ছা দেশনা অইবো প্রতীত্যসমুপ্পাদ। কি দেশনা? ইচ্ছা করেন। দেহা যায়, বেক্কুনে দেহা যায়, বেক জাগাত্তুন দেহা যায়, দেহা ন যায়, যে ফারা গরিবো। দেহা যায়। প্রতীত্যসমুপ্পাদ। কি সমুপ্পাদ? পালি ভাষার paṭiccasamuppāda। বাংলা প্রতীত্যসমুপ্পাদ। মানে paṭiccasamuppāda, প্রতীত্যসমুপ্পাদ। সিদ্ধার্থ গৌতম, মহাসাল 103, বৈশাখী পূর্ণিমা, বোধি গাছর তলে, বোধি গাছর তলে বইস্যে। সাজইন্যা লুঙ্গি, হকে লুঙ্গি? সাজইন্যা। সাজইন্যা লুঙ্গিনে পইলেদি উত্তরেদি বইস্যে, দিশা নয়। উত্তরেদি মোসং দিয়েনে বইস্যে দে আই। তারপরে পশ্চিমেদি বইস্যে মোসং দিনে। তারপরে দক্ষিণেদি বইস্যে। তিন দিক ন লদে আই। এক্কেবারে পুবদি মোসং দিনে বইস্যে, এক্কেবারে দিশে অই। পজিশন অইয়ে দে আই। ও, এই আসন্ন বুদ্ধত্ব জ্ঞান লাভ গরি ফারিবো। গোডা চক্রবাল ধুলোময় দিক্কে সমান দেহা যায় দে। তে সে বইস্যে। রেইত তিন ভাগে ভাগ গইজ্জে। হ ভাগে ভাগ গইজ্জে? প্রথম প্রহর, দ্বিতীয় প্রহর, তৃতীয় প্রহর। হন প্রহর? তিন্নান প্রহর। পইলা প্রহর সন্ধ্যা বা সাজইন্যা 6টাত্তুন 10টা ধরো। 10টাত্তুন 2টা ধরো, দ্বিতীয় প্রহর, মধ্যরাইত, মিডনাইট। তারপর 2টাত্তুন ফঅর পর্যন্ত শেষ প্রহর। তিন ভাগ। তিন ভাগে প্রথম প্রহরত মাররে জিনিয়ে। প্রথম প্রহরত অইলে দিহি সূর্য ডুবানার লগে লগে মাররে জিনিয়ে। সে আসনত পয়লা আসন এলদে খের আসন। কি আসন? খের বিছাইয়ে। জন্ম জন্মান্তরে চারি অসংখ্য 1 লক্ষ কল্প, সে আগদি 16 অসংখ্য কল্প, মোট 20 অসংখ্য 1 লক্ষ কল্প। আগের ইয়ুন তো ন ধরে, সিবে হিতে ন ধরে, নিয়ত বন লাভ ন গরে। অর্থাৎ পরিপক্ক বোধিসত্ত্ব নয়। সুমেধ তাপসত্তুন বুদ্ধত্ব জ্ঞান পর্যন্ত। সুমেধ তাপস দেখা পেয়ে সবকে পরিপক্ক, অর্থাৎ বুদ্ধত্ব জ্ঞান লাভ গরিবার, বর গ্রহণ গরিবার উপযুক্ত, যোগ্য বোধিসত্ত্ব অই। যোগ্য বোধিসত্ত্ব অই। সেক্কা বর ললো, সেদিনও বৈশাখী পূর্ণিমা এলো। বর গ্রহণ গইজ্যে, হে সুমেধ তাপস, তুই এচ্ছেত্তুন ধরিনে চারি অসংখ্য 1 লক্ষ কল্পকাল, ঠিক এ সময়ত চারি অসংখ্য 1 লক্ষ কল্পকাল, সে সময়ত ভদ্র কল্পকাল, ভদ্র কল্প পাঁচজন বুদ্ধ উৎপন্ন অব, 4 নম্বরত চতুর্থতম সিদ্ধার্থ গৌতম নামে বুদ্ধত্ব জ্ঞান লাভ গরি ফারিব, বুদ্ধ অব। সেত্তুন ধরিনে তে পারামি পূরণ গইজ্যে দে 30 পারামি লাগ্গে। সময় লাগ্গে দে চাইর অসংখ্য 1 লক্ষ কল্প। 30 পারামি, সাধারণ পারামি 10চু, উপপারামি 10চু, পরমার্থ পারামি 10চু, 30চু। পঞ্চ পরিত্যাগ, ত্যাগর মাধ্যমে ফিয়ে দে, পঞ্চ পরিত্যাগ। পরিত্যাগ বলতে কি? বানা ত্যাগ নয়, সাধারণ মাইনষের ত্যাগ নয়, পরিত্যাগ। যিউন ন চান দে ত্যাগ গরিলে, ফিরি ন চান দে। পরিত্যাগ। যেমন দানর মধ্যে দান, ইবারে হয় দে চাগা। আর উগ্গা আছে পারিচাগা, পালি ভাষা। চাগা অইয়ে দে দান, ত্যাগ। পারিচাগা, পরিত্যাগ। দান গরিলে কিছু না কিছু চায় বিনিময়। অর্থাৎ কিছু ফেবার, ইদুক্কে গরিনে। তা আরেক্কান, আরেক্কা অইয়ে দে, হ্যাঁ, কিছু দান আগে দে সীমিত। মত্তন এদ্দুর দান গরিব দে। ত্যাগ মানে এদ্দুর, এদ্দুর, এদ্দুর দান গরিম। আর বাদ বাকি এনে ন ফারিম। তা পরিত্যাগ অইয়ে দে এক্কেবারে বাকি ন রাখিম, বেক্কান দিম। ইবারে হয় দে পরিত্যাগ। যেমন ধরো, ঘরর মধ্যে কি কি আগে সে দান গরি দে নাই। যা যা ফারিব, ইবা অইল ত্যাগ। আর মাইনষরে হন দে, ঢুল বাইজ্জে বাইজ্জে হন দে, শহরত যাইয়েনে। হয় দে মো ঘর খোলা আগে, যাত্তু যিবা লাগে লঅ গই। ইবা অইল পরিত্যাগ। বুঝিলে নি? ত্যাগ মানে কি? সীমাবদ্ধ। যা যা দিব। আর পরিত্যাগ মানে সীমাবদ্ধ ন রাখে, ঘর খুলি দিয়ে। তালা ন মারে আর ঘর। ইবা পরিত্যাগ। তইলে এই পরিত্যাগর মধ্যে কি কি পরিত্যাগ অইচ্ছে? পইলা পুত্র কন্যা ত্যাগ, হ্যাঁ, পইলা ধন ত্যাগ। যেমন সুমেধ তাপস, তার পূর্বপুরুষ সাত পুরুষর ধন অধিকারী অইয়ে তে, এক্কু গরি এক্কু বানা। তই তে ঢুল বাইজ্জে বাইজ্জে নগরর মধ্যে ঢুল ফিদিয়েনে কি গইজ্জে? ঘরর মধ্যে যা আগে তোমাত্তু কি কি লাগে লই যা গই। ঘোষণা গইজ্জে। তে সে ঘোষণা দেওয়ার পরে আর ঘরত ন যাইতে। ওই জারা বিধরে গৃহ ত্যাগ গইজ্জে। তে এনে ত্যাগ গরি ফারিব? উদ্দেশ্য কি? বুদ্ধ অম বেদে। কি অম বেদে? বুদ্ধ অম বেদে। সম্যক সংকল্প, নৈষ্কম্য সংকল্প। সাধারণ ত্যাগ নয়। তো এই সেই জনমতে যোগ্য অইয়ে দে। 16 অসংখ্য কল্পকাল নিয়ত বর ন ফাই, এই জীবনত ফেইয়ে দে। তই পইলা দে ধন ত্যাগ গরল, পরিত্যাগ। তারপরে পুত্র কন্যা ত্যাগ দ্বিতীয় নম্বরত, তৃতীয় নম্বরত ভারিয়া পারিত্যাগা হয় পালি ভাষা, তার মানে স্ত্রী ত্যাগ। এহন যদি কেউ হারোরে হয়, তো ইয়ে মুখরে তিয়া গরি দে, ন ফারিম হনে রাঁধিবো। তিয়া গরি দন দে, বেশান তো রাজা সানা। এই সাধারণ মাইনষে ন ফারে সিয়ান। যে দেখাও ন যায় ইবে, দুর্লভ। তারপরে যে 4 নম্বর অইয়ে যে অঙ্গ প্রত্যঙ্গ ত্যাগ। চোখ লাগিলে চোখ ল। যেমন শিবি জাতকর মধ্যে, বোধিসত্ত্ব শিবি জাতকর মধ্যে চোখ খুলি দান গইজ্জে। দেবরাজ ইন্দ্র ব্রাহ্মণ সাজিয়েনে, দ্রোহিতা সাজিয়েনে দান চাইবার লাই। চোগে ন দেখে, চোগে ন দেখে, কি লাগে? ওদের চোখ লাগে। ও, মোর জীবনে তো চোখ দান ন গরে, দিম বে দে। তখন রাজা চিকিৎসক ন আগে, রাজারে চিকিৎসা গরে দে ডাক্তার, ডাকিয়ে দে চোখ দে। বউত জনে মানা গইজ্জে ন দিবার লাই। রাজা যদি চোখ ন থাকে, দেশ শাসন গরিবো হন্না? না, হদে দি ফেলি, এই দিয়ে, দি চোখ। অথচ সিয়ান দেবরাজ ইন্দ্র পরীক্ষা গইজ্জে দে তার শ্রদ্ধা হদক। ইবা যেন তেন শ্রদ্ধা নে, মানে আগমন শ্রদ্ধা। আগমন শ্রদ্ধা। বলবৎ হয় দে আগমন মানে। প্রসাদ শ্রদ্ধা, আগমন শ্রদ্ধা, অকম্পন শ্রদ্ধা, অধিগম শ্রদ্ধা। চাইর ধরনর শ্রদ্ধা আগে দে, প্রসাদ শ্রদ্ধা হাক্কন আগে হাক্কন নেই। এই আগে এই নেই, বদলি যায় গই দে। কিন্তু ওই আগমন শ্রদ্ধা বুদ্ধত্ব জ্ঞান লাভ ন অনা পর্যন্ত অটুট, বদলি যেত ন, সে শ্রদ্ধাবো থাইবো দে থাইবো। আর যেবা অকম্পন শ্রদ্ধা, মাইনষে গরিলে গরে, ও তারা তো কেমন যাদন, দেশারা শুনদন, ভাবনা গরদন, আমিও যাই। আর তারা ন গেলে আমি হিতে যাইতাম, ন যাই গই আর। এদিকে আগমন শ্রদ্ধা, মাইনষে তো, মাইনষর দেখিনে, মাইনষর হদা শুনিনে, ধর্ম গরন দে মাইনষে। সিবা দুই জন্ম পর্যন্ত থাকে। কয় জন্ম পর্যন্ত থাকে? দুই জন্ম পর্যন্ত। হিতে দুই জন্ম হয়? অপায়ে ন যাইবো দুই জন্ম হয় দে। মানে হলে এবো, মানে হলে এবো। তারপর দিয়া দুই জন্ম পরে পরিবেশ প্রভাব অইনে ওই তারা দুঃখে যাইবো। যেদা যেদা যাদন, এখানে ন যান যেদা যেদা, কমফোর্ট ন গরে, যেদা যেদা যাদন তো, ধর্মান্তর অই যান তো। এই জেনে অকম্প শ্রদ্ধা নেই, শ্রদ্ধা আরে ফেলে কোনো একখান তাগিদে বিনিময়ে যাদন দিয়া। এই সেদিকে। যিবা অধিগম শ্রদ্ধা, স্রোতাপন্ন শ্রদ্ধা হয় দে। অধিগম শ্রদ্ধা মানে কি? যারা স্রোতাপত্তি মার্গফল লাভ গইজ্জে, ইতারা হদে অধিগম। অধিগামায়, অধিগম। তার মানে আর্য অষ্টাঙ্গিক মার্গ ফেইয়ে দে। কি ফেইয়ে দে? এহন তুমি তো বইয়ত ফরো দে। সম্মা দিট্ঠি, সম্মা সংকাপ্পা, সম্মা বাচা, সম্মা কম্মন্তা, সম্মা আজীবা, সম্মা বায়ামা, সম্মা সতি, সম্মা সমাধি, এই তো কি হন্দে নয়? হে বইয়র ভাষা। আমিও মুখস্থ গরি তো, তোমারে দেশনা দিলাম। আর তুমিও তো মুখস্থ গরি ফারিবা। বইয়র মধ্যে লেখা আগে। সে বইয়র আর্য অষ্টাঙ্গিক মার্গ। আদতে সিবে পারিয়াত্তি, প্রতিপাত্তি, প্রতিবেধা হয়। অর্থাৎ পারিয়াত্তি মানে বইয়র ভাষা, প্রতিপাত্তি মানে প্র্যাকটিক্যাল ভাষা, প্রয়োগ, অ্যাপ্লাই গইজ্জে গইতে, অর্থাৎ মেডিটেটর, ভাবনাকারী সাধক। আর যিয়ান উপলব্ধি গইজ্জে, পচ্চত্তং বেদিতব্বং বিঞ্জুহি। বাহ, আর্য অষ্টাঙ্গিক মার্গ ফেইয়ঙ্গি দি। যিবা প্রথমবারের মতো আর্য অষ্টাঙ্গিক মার্গ ফাইবো গই। আর্য অষ্টাঙ্গিক মার্গ ফাইলে কি হয়? আর্য অষ্টাঙ্গিক মার্গ ফাইলে দুঃখ সত্যরে পুঙ্খানুপুঙ্খভাবে দর্শন অই যাইবো। দুঃখের কারণ মিথ্যা দৃষ্টিরে ছিন্ন গরি ফাইজ্জে। তিন্নং বিচিকিচ্ছিতঞ্চ শীলব্বতং বা হদে। তিন্নং মানে তিন্নো। সক্কায় দৃষ্টি, শীলব্বত পরামাস, বিচিকিচ্ছা, তিন্নো ত্যাগ গইজ্জে গই। ছিন্ন গইজ্জে গই। তার মানে সোতাপন্ন অই। এক, এই আর্য অষ্টাঙ্গিক মার্গ দিয়েনে সক্কায় দৃষ্টি, শাশ্বত দৃষ্টি, উচ্ছেদ দৃষ্টিরে ছিন্ন গরি ফেলাইয়ে। এক কথা হবার গেলে সক্কায় দৃষ্টি, শীলব্বত পরামাস, বিচিকিচ্ছা ত্যাগ গইজ্জে। তারপর কি গইজ্জে? মিথ্যা দৃষ্টিরে ছিন্ন গরি ফেললি। প্রথম নির্বাণ লাভ গইজ্জে। প্রথম আর্য অষ্টাঙ্গিক মার্গ লাভ গইজ্জে। প্রথম চতুর আর্য সত্য। ইবে তো এক চিত্তক্ষণে উৎপন্ন অয় দে। বুঝনে তো হয়, ভান্তে, ওই, মুই সোতাপন্ন অইয়ি নি? মাইনষে যাইনে ফুছার গরে। ফুছার গরা ন ফরিবো। গায়ে গায়ে খবর ফাইবো। দে, ও, উদয় জ্ঞান ফেলে উচ্ছেদ দৃষ্টি নষ্ট অই যাগই, ছিন্ন অই যাগই। বিলয় জ্ঞান ফেলে বিদর্শন জ্ঞান অর। আর্য অষ্টাঙ্গিক মার্গ দ্বারা উদয় জ্ঞান ফেলে উচ্ছেদ দৃষ্টি ন থায়। উচ্ছেদ দৃষ্টি মানে কি? পরকাল অবিশ্বাস ন থায়। পরকাল অবিশ্বাস ন থায়। আগে তো পরকাল আগে নে নেই, আগে নে নেই, সিদিকে গরন। এক্কেনে সিন ন গরিবো। বিলয় জ্ঞান ফানার লগে লগে আর্য অষ্টাঙ্গিক মার্গ দ্বারা, আর্য অষ্টাঙ্গিক মার্গ অনুশীলন দ্বারা শাশ্বত দৃষ্টি ন থায়। শাশ্বত দৃষ্টি মানে কি? সিগুন খালতি, মোর নাম চিরঞ্জয়, চিরঞ্জয় চাকমা, 100 বছর বাঁচছে যে চিরঞ্জয়। এক্কে ছেলে, নাং ধরিনে ছেলে, যে চিরঞ্জয়, সে চিরঞ্জয়, 100 বছর চিরঞ্জয়, এক্কেরে ন মরে ফারা চিরঞ্জয়। ন মরে ফারা, অর্থাৎ চিরশ্বাস, মানে এর নাঙানে ন বদলি যায় ফারা, এদিক্কে লাগে দে। অর্থাৎ স্থায়ী দুক্কে লাগে, নিত্য দুক্কে লাগে দে। এ সেই জিনিস ন থায়। আর যেহেতু উচ্ছেদ দৃষ্টি ন থায়, শাশ্বত দৃষ্টি ন থায়, দুইয়ান দৃষ্টি ছিন্ন অই গিয়ে গই। সিবে তো মুই মন দি, সিবে তো নাম রূপ। আগে জানতো দে চিরঞ্জয় চাকমা, মা দিয়ে, বাবা দিয়ে অথবা আজু দিয়ে, হইত দিয়ে দে, মাইনষে দিয়ে দে নাং লই 100 জনম, 100 বছর এক জনম। এক্কেনে তো চিরঞ্জয় নয়, নাম রূপ। তে চিরঞ্জয় আগে নে? চিরঞ্জয় মরি গিয়ে গই। আগে মা বাবা আজু বিজু দিয়ে দে, আজু নামে দিয়ে চিরঞ্জয়, ইবে তো নয়, ইবে তো মাইনষে দিয়ে দে না। আসল তো তে নাম রূপ না। আসল কি? এই নাম রূপরে জানানার লগে আমিত্ব আগে নে? আমার থাইবো নি? আমিত্ব ন থায় দে। অত ইয়ন তো মুই মন নয়। নাং আগে দে মাইনষে চিনিবার লাই, পরিচিত অবার লাই, পরিচয় অবার লাই। এ তো পরিচিতি, আইডেন্টিটি কান, পরিচিতি। আসলে তো নাম রূপ, মুই নয়। তাহলে আমিত্ব ন মরে, এই সোতাপন্ন হয় দিলে। তাই কিয়র দ্বারা পেয়ে? আর্য অষ্টাঙ্গিক মার্গ দ্বারা। শীলব্রত পরমাস শেষ। শীলব্রত পরমাস মানে কি? কৃচ্ছ্র সাধন। কি সাধন? ওই উরুবেলা কাশ্যপ মনর ভিতরে 500 জন আগে শিষ্য। উরুবেলা কি গইজ্জে? তে গুরু। তোমার তো হিয়র, তোমার মনর ভিতরে হিয়র, হিয়র ন, মরে রিপোর্ট দিবে। ভাবনা রিপোর্ট আয়। তে হনো হনো শিষ্য যেইনে হত্তে, গুরু, মোর মনর ভিতরে তো কাম তৃষ্ণা উৎপন্ন অইয়ে। লোভ উৎপন্ন অইয়ে, কাম বিতর্ক উৎপন্ন অইয়ে। কি গরা ফরিবো? হাললাম। উগুলে নৈরঞ্জনা, এদিকে অনুমা নদী, নৈরঞ্জনা নদী ন আগে নে? ওতে হাললাম। শীতকাল অইলে তো অবস্থা হারাপ। ওতে হাললাম, এনে ডুবি থাকো। তার মানে ওই কাম বিতর্করে ফানি দিনে ধুই দন দে। গঙ্গা স্নান দইক্কে। যাইবো। মনর ভিতরে কাম বিতর্ক উৎপন্ন অইয়ে। মনরে জ্বলাতে, শরীরে জ্বালা, শরীর উগ্গা জ্বালা ন থাকে? শরীর জ্বালা, জরা, ব্যাধি, মৃত্যু, ইবা সারা যায় হদে। কিন্তু মনর জ্বালা ন সারে, ধুইনে ন যায় দে। যেমন হিয়ে দুখ লাগে, ফ্যানর তলে গেলে গিয়ে গই। তো ফ্যানর তলে ইবা মনর দুখ ইবা, হিয়ে দুখখানি যায়, মনর দুখ যাইবো, ফ্যানত বাতাস দি? তো ফানি দিনে ধুই দিন যাইবো। এ সিয়ানে তো বুদ্ধ হত্তে। ওই অচিরাবতী ঘাটর মধ্যে যিয়ে, অচিরাবতী ঘাটত্তুন অনাথপিণ্ডিকর মধ্যে উগ্গা দাসী এলো। দাসী এলো অনাথপিণ্ডিকর। সিবা তো সোতাপন্ন অইয়ে গই। ওই ব্রাহ্মণ তো সোতাপন্ন নয়। ঘাটত যেনে যে গাদে তো তারা। তো ফুছার গইজ্জে দে। এতে গাদিনে যাইবো নি, ফাপ্পান? তুই যদি গাদিনে যদি যেদো গই, কচ্ছপ, কুমির, মাছ, বেগ্গুন নির্বাণ পেলো। কারণ খালত থাই দে। যুক্তি ন আগে? তা ব্রাহ্মণ কি গইজ্জে? ওমা, এই দাসী কি হলো? ফানি লইবাল্লা যিয়ে দে ঘাটত্তুন। দাসী কত ঘাটত্তুন কি লইবা যিয়ে দে? ও ব্রাহ্মণ দেখা অইয়ে। তাই যেহেতু দিন মানে জেতবন বিহারত যেনে বুদ্ধ দেশনা শুনেছে দাসীবু, সুমনা দাসীবু। তো এতে জ্ঞান ন পাইবো। ওই যে শত বছর ব্রাহ্মণ্য গরি নিয়েও একখানাও জ্ঞান নেই। তা ফুছার গরে দে। তা ব্রাহ্মণ বেনে বেনে তোরে এনে এক্কেরে মাইনষর ঘুমত্তো ন উডে এবং। আরে বেনে বলে গাদত যায় না গাদত, আরে ইতে গাদত। মনর মনর ক্লেশ, অর্থাৎ মনর হোঁচরানি ধুই দঅ মতে দে। ও, সিয়ান তো এক্কেরে সহজ ব্যাপার। ফানি দিলে ধুই দে না। কিচ্ছু গরা ন ফরে তো। গাদিলে ডুব দিলে অয় দে। সিদিক্কে অইলে তো কচ্ছপ আগে, কুমুর আগে, মাছ আগে। থর আগে, তারা নির্বাণ ফাইলো গই। এক্কেরে বাঁইচ্চে গই। ওমা, ইতার হতা তো ঠিক আগে। যুক্তি আগে না নেই? তে সিদিক্কে শীলব্রত পরমেশ্বর। অর্থাৎ আমার চাংমা হতা নিয়ে ভুল আক্কিয়াং দে। শীলব্রত পরমেশ্বর মানে কি? ভুল আক্কিয়াং। যেমন ধরো তোমারে যদি হং গই, দান দিয়েনে নির্বাণ ফাইবো নি? আমার বুদ্ধ ধর্ম হতা, বুদ্ধ শিখাই দিয়ে দে হতা। ফাইবো? তে ধর্মরে হনে টিকি রাইক্কে? ভান্তে, দায়ক, সিন হইবো। ধর্মরে টিকি রাইক্কে দে দান। কিয়ং বানে ন দিলো, ওই বিনুবন বিহার যেক্কে বাঁশবন দান দিয়ে বিম্বিসার রাজা বুদ্ধরে, বুদ্ধ উৎসর্গ অনুষ্ঠান, এক্কে মগ দিয়েনে, জগ দিয়েনে উৎসর্গ ফানি ঢালিবো। সেদিনে হইয়ে দে, বুদ্ধ, এই যে কি কিয়ং লাগে? সাগো তত্তুন শিষ্য হাজার হাজার। কিয়ং ন থইলে হুদ্দুর থাইবো? এই যে মুই বাঁশবন দান দিলুম, কিয়ং দান দিলুম। এই কিয়ং দিয়ে দে হিত্তে? বুদ্ধ ধর্ম প্রচার গরিবল্লা কিয়ং লাগে হয় দে। এই উৎসর্গ গইজ্জে। তা কিয়ং লাগে না ন লাগে? তা দান ধর্মরে টিকি রাখে দে। হন্না টিকি রাখে দে? তা তুমি যদি রাঙামাটি দায়ক দায়িকা অলক যদি দান ন দে, ধর্ম টিকি থাইবো নি? এ ভাবনা ভান্তে, এই মৈত্রী বিহার থাইবো নি? কি সিয়ংও নেই, কারেন্টও নেই, কিয়ংআন এক্কেরে হিচ্ছু নেই। আহি হে থাইবো, ফানি হে থাই ফারিবো নি? এ যাইবো গই দে। তা দান ন গইল্লে ভাবনা ভান্তে থাইবো? এদিকে দুখ গরিনে তোমারে দেশনা দিবো? তা ধর্ম হনে টিকি রাখে? দান হইলে তো ভুল অইয়ে। মানে দান। তো শীল হিত্তে ফালন গরে? হইজ্জা ন গরিবাত্তে দে। নিজেও সুখে থাক, পাড়া প্রতিবেশীও সুখে থাক। পঞ্চশীলরে মহাদান হয় দে। পঞ্চশীল মহাদান। তুমি তো যা যা ফারে দান দে, সিয়ং দে, চতুষ্পদী দান দে, চীবর দে, কিয়ং দে, এই দে, সেই দে, নানা বাবতে দে। বর্তমান যুগত আধুনিক যত উৎপাদন অইয়ে বিজ্ঞান আর প্রযুক্তির মধ্যে, নয় নি, হত কিছু ন দো। গাড়ি দান দো, এই দো, সেই দো, হত কিছু ন দো নেই। তে চতুষ্পদী ধরো না। তে চতুষ্পদী দিনে অইবো দে। এক্কা মহাদান লাগিবো তো। মহাদান কি? যে পঞ্চশীল ফালন গরে, তে মহাদান গরে। যে পঞ্চশীল ফালন গরে, তে মহাদান গরে। তুই দান গরে দে সীমাবদ্ধ। ইবা দিয়ে, ইবা দিয়ে, ইবা দিয়ে, ইবা হেইলে হইজ্জা গরিবো। ভাগাভাগি সং ন গইল্লে হইজ্জা গরিবো না ন গরিবো? গরিবো না ন গরিবো? গরিবো দে, হইজ্জা গরিবো, ভাগাভাগি সং ন গরিলে। মাইনষে হইজ্জা গরন তো, পেপার টেপার দেখা যায়। ও ভাগে সং ন গরে দে, মারপিট অই। অয় না? তা মহাদান কি? পঞ্চশীল ফালিলে হইজ্জা ন গরন দে, যুদ্ধ ন গরন দে। অয় না? আমি হইলে আর্য অষ্টাঙ্গিক মার্গ। সম্যক আজীব। কি আজীব? সম্যক আজীব হউয়ান। অস্ত্র ব্যবসা ন গরনা, বিষ ব্যবসা ন গরনা, প্রাণী ব্যবসা ন গরনা, মানব পাচার ন গরনা। মানব পাচার শান্তি রাখিবো, অস্ত্র পাচার শান্তি রাখিবো, প্রাণী ব্যবসা শান্তি রাখিবো। ইয়ান বুদ্ধ আগে অইতে খবর ফায়, ইত্তে যুদ্ধ বাঁধে এই হারণে। সবচেয়ে অস্ত্র ব্যবসা। হইজ্জা লাগাই দিবো, অস্ত্র দিবো। তো শান্তি থাইবো? তে পঞ্চশীল ফালিলে তো অই যাইবো। পঞ্চশীল ফালিলে তো কোনো যুদ্ধ নেই আর। বুদ্ধ হত্তমান দৌর দৌর শিক্ষা দেয়। অয় না? পঞ্চশীল রক্ষা গরিলে মহাদান অয়। টেঁয়া ন ফুরায়, সময় ন ফুরায়। কোনো এক্কা কিয়ং দান দিবার তো সময় লাগে, টেঁয়া লাগে, পরিশ্রম গরা ফরে, রোজগার গরা ফরে। তে পঞ্চশীল ফালিলে মহাদান অই যায়। মাইনষে প্রাণী হত্যা গরতাম ন গরিম, মাইনষে চুরি গরতাম ন গরিম, মাইনষে কামাচার গরতাম ন গরিম, মাইনষে মিছা হতা হন, হইজ্জা লাগাইতম, অহতা হন, সম্প্রলাপ গরন ন গরিম, মাইনষে নেশা গরতাম ন গরিম। তা তুইও ন গরে, তুইও ন গরে, তুইও ন গরে। তে আর হইজ্জা অইবো? তে পঞ্চশীল সাংঘাতিক, এতাল্লা হদে জগৎ রক্ষাকারী শীল। কি রক্ষাকারী শীল? জগৎ রক্ষাকারী শীল, নিয়ত শীল। এতাল্লা হদে বুদ্ধ উৎপন্ন অইলেও পঞ্চশীল আগে, ন অইলেও আগে। বুদ্ধ উৎপন্ন অইলেও পঞ্চশীল আগে, ন অইলেও আগে। অবশ্যই পঞ্চশীল ফালিলে দরজা বাঁধি, দরজা খুলি ঘুম যাইবো। আদামত যদি বেক্কুন পঞ্চশীল ফালে, তালা ন মারি। আর্মি ন লাগে, পুলিশ ন লাগে, জেলহানা ন লাগে। সাংঘাতিক গুণ পঞ্চশীল। মানে না, এই তালা হতে মহাদান। পঞ্চশীল, নিয়তশীল, পঞ্চশীল, অভয়শীল, পঞ্চশীল, মহাদান। যে পঞ্চশীল ফালায়, তার লগে মাইনষে কেউ ভয় ন করে। এ ফেক্কুন ন মারির না। যারা জঙ্গলর মধ্যে হরে হরে দি, এ বুঝি। এতে তো আমারে ক্ষতি ন করে। হরে হরে দি, সমরানি। হত কি যার ভিতরে বুদ্ধ ন আলো নি, তার লগে হাত। খানা চিনে দে, পরান নাই, এমন নেই। এই ন ক্ষতি ন করে। তাহলে পঞ্চশীল দান অইয়ে, পঞ্চশীল পালন করলে মহাদান অই যাইবো। হ্যাঁ, বুদ্ধ ধর্ম অনে টিকি রাখে। দান, মহাদান, বস্তু দান, ধর্ম দান। পঞ্চশীল ফালাইলে কি দান অয়? ধর্ম দান অয় দে আরো। কি দান অয় দে? এক আদামত বেক্কুনে যদি পঞ্চশীল ফালে, ওহ, সে আদামত দেখে কিছু প্রতিরূপ দেশ অইবো দে। কি দেশ অইবো? প্রতিরূপ দেশ অই যাইবো। বর্তমান গুণ। নির্বাণ পাইবো নি? পঞ্চশীল দিনে যে ন পাইবো। তাই ধর্মরে টিকি রাখে দে দান দি। পঞ্চশীল দিয়েনে যুদ্ধ ন অবার লাই। মৈত্রী, মৈত্রী উৎপন্ন অবার লাই। মনর ভিতরে মৈত্রী উৎপন্ন অবার লাই। তো নির্বাণ পাইবো নি? জাগতিক। ও, হদে মতো দানও তেমন সুখ ন লাগে, শীলও তেমন সুখ ন লাগে। দানও থাকো, শীলও পালন গরি। সমতা ভাবনা গরি। সমতা ভাবনা গরি না, অষ্ট সমাপত্তি পঞ্চ অভিজ্ঞান লাভ গরে, তৃষ্ণা ক্ষয় গরি ন পারে। বুদ্ধর আমলেও কিছুক্ষণ আগে হইয়ে। সে হরে হরে দি আলার কালাম ন এলো, রুদ্র ন এলো, পঞ্চ অভিজ্ঞান ন এলো। পিছুদি ফিরি চাইলেও 40,000 কল্প দেখে, মৌসঙ্গে হুদু হুদু জন্ম অইবো 40,000 কল্প দেখে। অভিজ্ঞান হদে সিয়েনরে। পিছুদি ফিরি চাই পারে দে 40,000 কল্প। তুমি তো বিন্নে হি হি হলেও ভুলি গিয়ো। কি তুমি দেহিও? পরে ফেললাম হবে। তারা 40,000 কল্প স্মরণ গরি পারে। হত্তমান স্মৃতি, মাইন্ডফুলনেস, হত্ত শক্তিশালী স্মৃতি ধর ন, মনে গরি পারে দে। তে আনন্দ দেখিয়া বুদ্ধ হতা হলে, এই বুদ্ধ যেদিক্কিন দেশনা দিয়ে, বেক্কুন তার মনর ভিতরে থই দিয়ে। কত বড় স্মৃতি, তোমার স্মৃতি তো জং ধইচ্ছে, জাঙা ধইচ্ছে দিয়ে। অনে, কত ভান্তে মনত ন থাই তো। অনে, তো মোর যদি মনত ন থাই তো তোমারে দেশনা দি ভালো। যা। ওই শীলব্রত পরমাস ওই দেখি, ওই গাঙর মধ্যে যাইনে দৌড়। যাইবো? ন যাইবো। এক কঠোর সাধনা, সে তো ন গেলে কি গরিবো? গুরু, গাঙত যাইনে গাদিনে তো ন যা, কামত দিছে না, ঠিক কারণে দে মনে দুখ পাঙতে। আর কি গরিবো ন গেলে? ওই এনো আগে সে তো বেলাভূমি। অর্থাৎ উরু, উরুভূমি, উরু মানে হুরুলি। উরু অর্থ কি? হুরুলি। উরু শব্দর অর্থ হুরুলি জি। পালির মধ্যে উরু, পালি অর্থ কি? আমার হতা হুরুলি। বালু চরায়। তো বালু চরার মধ্যে হাতা হাতা গাছ উদন, বড় গাছ নয়, যে বড় গাছ দুঃখী। ঝোপ। এই যে বড় হাতা উনু হাবি, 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 ওই তারা ন মারে, গাছ হাবাত্তে ন। যেবা ফাকনা, ফাকনা, ফাকনা আগন, সব বিছান। বিছাইবো দে, ইয়ে বিছাইবো। হয়তো গুজ্জা, গুলহা। তা গুজ্জালে হাতা ন পুড়ে, রক্ত ন নিগলে, তা রক্ত নিগলে কি মনর ভিতরে ওই খসরানি যাইবো নি? রক্ত নিগলিবো, তবে পাপ মানে ন নিগলিবো। তা পাপ উৎপন্ন অইলে গাদে, পাপ উৎপন্ন অইলে গাদিনে ন গেলে হাতা গুজ্জো। যাইবো নি? ন যাইবো। তাহলে ইবা নির্বাণ যাইবো? হাতা পুড়িনে নির্বাণ যায়? গাদিনে নির্বাণ যায়? বুদ্ধ সিন ত্যাগ গইজ্জে। বুদ্ধ কি গইজ্জে? ন অইবো দে, উরুবেলা কাশ্যপ, জনমত লে ন অইবো দে। তারে সাগর হইতে হবার গেলে 16 বাবতিয়া, মুলুক মুলুক 16 বাবতিয়া রীতি দেই নিয়। যে সিদ্ধার্থ বুদ্ধ অইয়ে, অইলে অইবো পারে, যে মধু কেন অইবো পারে। জন্ম জন্মান্তর গারে থই দে, মিথ্যা দৃষ্টি গারে গিয়ে দে, কি গাইছে দে, গারে গিয়ে দে। থাকে যায় না। বুদ্ধ দেখা অইনে, বুদ্ধ দেশনা দিনে, বুদ্ধ ধর্ম উপদেশ দিনেও সে কঠোর কিচ্ছু সাধন, সাধক। সিবে তো মুই এক্কান এক বাবইত্যা হঙতে। হত বাবইত্যা যে তারা এক্কান উগুদু গুরিনে থান, এক ঠেঙ্গি গুরিনে থান, হিয়েনে দুখ দেদে। কৃচ্ছ্র সাধন অর্থ হচ্ছে নিজেকে অত্যাচার করে জ্ঞান লাভের ইচ্ছা পোষণ করে। ইবারে হয় দে কৃচ্ছ্র সাধন। যেমন এই পঞ্চ অভিজ্ঞান লাভী, যেবে রুদ্রক অষ্ট সমাপত্তি লাভ, যেবে আলাল কালাম সপ্ত সমাপত্তি লাভ, বুদ্ধত্ব জ্ঞান লাভর পর তারারে সিয়েছি অল্প রজ, অল্প রজ, অল্প রজ তো বুঝো। ও, তারা ধ্যান গত্তে গত্তে তারা লোভ দ্বেষ মোহ ফাতলা অই যাইবো দে। অল্প রজ মানে লোভ দ্বেষ মোহ হম অই গিয়ে দে। হমি গিয়ে, এ মানুষরে যদি দেশনা দন, হাক্কে সে রাজ্য তো বুঝিবা। তারারে চান দে তো। বুদ্ধত্ব জ্ঞান লাভ গরিনে হনান দেশনা দি আলাল কালাম দেখি। তে তো এক সপ্তাহ আগে যিয়ে গই, হুদু যিয়ে গই, অভিজ্ঞান দিয়েনে সাথে। ওই ভবাগ্র তলেদি অকিঞ্চন অনন্ত আয়তন অরূপ ব্রহ্মলোক উৎপন্ন অইয়ে গই। অষ্ট অক্ষণত পড়ি গিয়ে গই। সিধু যেনেও সম্ভব নয় আর। অরূপ ভূমি তো, দেশনা শুনিবার মতো আর অবস্থা নাই। হ্যাঁ, আর উগ্গো হুদু গেল, উদক, রামপুত্র রুদ্রকরে সাথে। গেল হালিয়ে, এই সাজইয়া গেল গই দে, অষ্ট সমাপত্তি ধ্যান লাভী। তে হুদু গেল? ভবাগ্র, নৈব সংজ্ঞা না সংজ্ঞা, অরূপ অনন্ত আয়তন ব্রহ্মলোক যিয়ে। অষ্ট অক্ষণ গেল, 84,000 কল্প থাকব। কত কল্প? এক কল্প পাঁচজন বুদ্ধ উৎপন্ন অইব। আইজো মিত্র বুদ্ধ দেখা যাইব দে। আর ভবিষ্যতে কত বুদ্ধ ন অইব? 10 জন বুদ্ধ সিরিয়াল পরিপক্ক। আরো আগে যে 500 জন অপরিপক্ক। আরো আগে যে 80,000 বুদ্ধ বংশ ঘুরি যাইব। 80,510 জন আগে দে। দেখা পাইব নি? ওই যে 84,000 কল্প। এই, তাহলে নির্বাণ পাইব নি? তা বুদ্ধ শেষবার হইয়ে তো, যেক্কে সিধু তুমি কিচ্ছু সাধন গরো। তুমি তো অষ্ট সমাপত্তি পঞ্চ অভিজ্ঞান লাভী। এত্তুন আর তৃষ্ণা ক্ষয় গরি ফারে দে সিদিক্কে আর জ্ঞান নেই, ধ্যান জ্ঞান নেই, নে দরকার নাই হই দি। ও, ন লাগিব তইলে। এই ত্যাগ গরি আইছে। সিদ্ধান্ত এই জাগা। 3 দিনত ওই তারা 35 বছর ধ্যান গরে দে। কদিন? আলাল কালাম রুদ্র 250, 250 আগে তারা শিষ্য। 500 আগে। দুনোজনে আবার গণতান্ত্রিক ভাবে তারা শিষ্য প্রতিপালন গরে দে। শিষ্য গঠন গরে দে, তুলে দে। হইজ্জা ঝগড়া ন গরতো তারা, ধ্যান গরতো। ন বুঝিলেন নি? 250, 250 কজন? এই দুই গুরুর মধ্যে 500 জন শিষ্য লইনে তারা ধ্যান শিক্ষা দেন দে। ফোন বন্ধ গরি রাখো। বুঝিলেন নি? তাহলে কি হলো? তাহলে তৃষ্ণা ক্ষয় গরি, এত্তুন জরা ব্যাধি মৃত্যু ন অয় দে, যেহেতু সিদ্ধার্থ জরা ব্যাধি মৃত্যুরে দেখিনে তো ডরাইনে নিগলিছে দে। সিদ্ধার্থ হিতে নিগলিছে দে? জরা নিমিত্ত, ব্যাধি নিমিত্ত, মরণ নিমিত্ত। তৃষ্ণা ক্ষয় অলে জরা ব্যাধি মৃত্যু নিমিত্ত বন্ধ অইব। তৃষ্ণা ক্ষয় ন অলে জন্ম লব, জরা ব্যাধি মৃত্যু ধরিব না ন ধরিব? এই ন অইব। এই এরি গেল দে। 6 বছর কৃচ্ছ্র সাধন গইজ্জে দে বিপাকের কারণে। ওই এনে বউত জনে হয় তো, ওই কীর্তনর মধ্যে আমি সিগুন থাকি যদে পদে বিচ্ছেদ গইজ্জে সেই কীর্তন। 6 বছর কঠোর সাধনা করিয়া সিদ্ধার্থ গৌতম বুদ্ধত্ব জ্ঞান লাভ করিলেন। কীর্তন কেন আগে? ও, আমিও বিচ্ছেদ গইজ্জি। ইন্দি ধর্মচক্র প্রবর্তন সূত্র ফরি সাঙতে মন। দ্বে মে অন্তে পব্বাজিতেনা না সেবিতব্বা, ভিক্ষুগণ দুই অন্ত ত্যাগ করো। কাম অন্ত ত্যাগ করো, অন্ত শব্দের অর্থ বৃথা। কাম বৃথা, কাম গ্রাম্য আচরণ ত্যাগ করো, কৃচ্ছ্র সাধন ত্যাগ করো, মধ্যম পন্থা অবলম্বন করো, নির্বাণ পেবে। তাহলে দুই অন্ত ত্যাগ ন গরলো, ওয়ান অন্ত ত্যাগ গরলো। বহুত জনে বইর মধ্যে লেখা পড়িলে দেখা পায়। কিন্তু ওই তারা তো একখান দুইয়ান বই পড়িনে বই লেখন তো, ক্যাপচার ন। এ কারণে তারা ভুল, মানে ভুল, তারা সইত্য মনে গরে দে। কিন্তু বেক কক্কর বই ফরা ন ফরে, ত্রিপিটক গোডা ফরা ফরে। মিলে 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 তে বই লেখে দে। হ্যাঁ, তারপরে কি অইয়ে? ওই তুঁই অন্তর ত্যাগ গর। মুই 6 বছর কঠোর সাধনা গরিনে জ্ঞান লাভ গরি ন ফারি। সে দুই বৃদ্ধা পথহানি ত্যাগ গরিনে বৈশাখী পূর্ণিমা দিনত গাছর তলে বইনে, ফুগুদি মোচাং দিয়েনে বইনে, খের ভিজাইলো। কি ভিজাইলো? ইয়েন এক্কান হতা আগে। সুজাতা পায়স দান দিল। সুজাতা কি? পায়স দান দিল হকে? ধরো না 10টা 11টা। আনুমানিক। হ্যাঁ, বেইন্যা ধরো না। তই বেইন্যা অইনে এই সুজাতা তো দিয়েছে গই। তে বউত ঘটনা আগে সিয়েনে, ন। তই দিয়েনে তে সিয়ুন ন হাইলো। নরেন্দ্র ঘাটত আইচ্ছে। যিয়নর সেনা নিগমর মইধ্যে আদাম্মে বউত ঘর আগে, সুজাতার বাপর বাড়ি। ঘাটত আইনে তারা গাদি দো, ফানি টানি ললো। তে ঘাটত এনে তে সিয়ত গাইত্যে। পায়স রাক্কি গই ঘাটত গাইত্যে। গাদি গেদে বা, বউত দিন ন গাদন, ইচ্ছা গাদি লুঙ্গি। বউত দিন ন গাদে দো। কিচ্ছু সাধন হারে হয়, ন গাদে দে। কঠোর সাধনা, রক্ত মাংস শুকিয়ে যাক, এদিকে নয় নে, গোদা। তাই যে ঘাটত লামি এক্কু গাইত্যে গই, আরাম লাইগ্যে। গাদিলে এক্কা হা যায় দো, দোলে দালে, হানা দানা রুচি উৎপন্ন হয় দো। তাই মানে ইয়ে হেই ঘাটত তলে। ঘাটত, সে এক্কা গাছ এলো, মানে গাছ অইয়ে দে শাল গাছ। শাল গাছ, কি গাছ? সেই সময় মধ্যে শাল গাছ খুব বেশি জম্বুদ্বীপত। তো শাল গাছর তলে তে বইনে হেই। হে দে 49 গরস কি। তারপর আবার লাইনে, আবার লামিয়েনে থাল বাজি দিল, সোনা থাল। 1000 মূল্যমান, স্বর্ণ মূল্যমানর কি? থাল। তাই সে কি করলো? এই থাল বাজি দিল। সিয়র এক্কান সত্য ক্রিয়া গইজ্যে দে হি, মুই যদি বুদ্ধত্ব জ্ঞান লাভ গরিবার এদুক্কা পারমি থাই দি অয়, এ থালান স্রোতত ন যাইনে, স্রোতর উজাইন্যা প্রতিকূল, উজাইন্যা ভাসি যক। তাহলে আরো বিশ্বাস জমি গেলে দে অয়, কিঞ্চিৎ ইচ্ছে অব দেসি। বুদ্ধত্ব জ্ঞান লাভ অব। বিশ্বাস জমে না ন জমে? যেহেতু সোনা থাল, লামাইন্যা যিয়ে না নাকি উজাইন্যা ভাসি যিয়ে? উজাইন্যা ভাসি যিয়ে। উইত্যে দিন দুপুরত উদি উদি সে ধ্যান বইছে গই দে। গাছর তলে ধ্যান বইছে গই দে। ধ্যান বই প্রায় বিল্যা 4টা পর্যন্ত। ধরো না আনুমানিক। ঘড়ি তো ন এলো, বিল্যা মাথা নাই। যেহেতু 4টা অইলে সূর্য তাপ কেনা মরে দো। এক্কা সহ্য গরিবার মতো মরে দো। উত্তপ্ত ন থাই আর। সিধে দেনে উইত্যে, উদি উদি লামাইন্যা আইচ্ছে। লামাইন্যা আইনে, সিয়ার মধ্যে কি, উগ্গা ব্রাহ্মণ খের হাবন দে আই। সিয়ানে আষ্টভুজ ব্রাহ্মণ খের দান দিল। এ খের লইনে নরেঞ্জন নদীত পার অইনে, সিয়ার মধ্যে আরো একবার গাইত্যে। আরো একবার গাদিয়েনে ওই আস্ত খের, আস্ত বোঝা, বোদা, সিগুন সিগুন বোদা। সিন, এই খের বিছানার লগে লগে বজ্র আসন, সোনা, বিভিন্ন রত্ন খচিত এই বোধি গাছর তলে এই বজ্র আসন উইত্যে। এ মারে, মারে উপস্থিত অইয়ে। এই আসন তো মর। কারণ সে আসন রত্ন আসন দুক্কা তো আর পৃথিবীর কোনো মূল্যবান আসন নেই। সুতরাং এতে মারে জানে দে, ইবে তো হারাহারি গরা ফরিব দে। তাতে উদো, ন উদিব আর। সাক্ষী ন তোয়ার নে? জন্ম জন্মান্তরে দানময়, শীলময়, ভাবনাময় পুণ্য প্রভাবে অনেক কি হয়? এই মাররে পরাজিত গইজ্যে। হাররে পরাজিত গইজ্যে? হাজার হাজার সসৈন্য লইয়েনে বোধিসত্ত্বরে যুদ্ধ গরিলেও জিতি ন ফারে। বুদ্ধের পারমি বলে মার, দেবপুত্র মার পরাজিত অইনে গেল গই। এই প্রথম প্রহর। কি প্রহর? সাতইন্যা মাররে জিতিল। এভাবে মাররে জিতিয়েনে প্রথমে খের আসন, দ্বিতীয়ত বজ্র আসন। মাররে জিতনর পরে অপরাজিত আসন অইল। পয়লা কি আসন? খেরর আসন। তারপর কি আসন? পারমি বলে যিয়ন উৎপন্ন অইয়ে বজ্র আসন। তারপরে কি আসন? মাররে জিতিনে, মার হারাহারি গইজ্যে তো, ন ফাইদে। তাই অপরাজিত আসন। কি আসন? অপরাজিত আসন। তাহলে প্রথম প্রহর। প্রথম প্রহর কি ছিল? তা হতানি আই, ইমাসমিং সাতি ইদাং হোতি, ইমাস্সা উপাদায় ইদাং উপ্পাজ্জাতি, ইয়াদিদাং আবিজ্জা পাচ্চায়া সাংখারা, সাংখারা পাচ্চায়া বিঞ্জানা, বিঞ্জানা পাচ্চায়া নামারুপা, নামারুপা পাচ্চায়া সালায়তানা, সালায়তানা পাচ্চায়া ফাস্সা, ফাস্সা পাচ্চায়া বেদনা, বেদনা পাচ্চায়া তান্না, তান্না পাচ্চায়া উপাদানা, উপাদানা পাচ্চায়া ভাবা, ভাবা পাচ্চায়া জাতি, জাতি পাচ্চায়া জারা মারানা। এরপর আরো লেখা আগে, চক্র ন আরে বলে ন লেখা। শোকা পারিদেবা দুক্কা দোমনাস্সা উপায়াসা সাম্ভাবান্তি এবামেতাস্সা কেবালাস্সা দুক্খাক্কান্দাস্সা সামুদয়ো হোতি। সাজনিয়া ছটাত্তুন 10টা পর্যন্ত বারবার রিপিট গইজ্জে দে। অর্থাৎ ইহা হলে উহা হয়, ইহা না হলে উহা হয় না। ইহা হলে উহা হয়। কি হয়? অবিদ্যার কারণে সংস্কার হয়, সংস্কার কারণে প্রতিসন্ধি বিজ্ঞান হয়, বিজ্ঞানের কারণে নাম রূপ হয়, নাম রূপের কারণে ষড়ায়তন হয়, ষড়ায়তন কারণে স্পর্শ হয়, স্পর্শ কারণে বেদনা হয়, বেদনার কারণে তৃষ্ণা হয়, তৃষ্ণার কারণে উপাদান হয়, উপাদান কারণে ভব। ইবা অইয়ে দে কর্মভব। কি ভব? কর্মভব হয়। কর্মভবের কারণে জন্ম হয়, জন্মের কারণে জরা মরণ হয়। ন মরিবার আগদি মন দুখ, হিয়ে দুখ, মন অসন্তুষ্ট। চাংমা হতা হইলে আবিলেখ, আবিলেখ, হতাশা, নিরাশা, জনম মুয়া হিচ্ছু ন ফেই। ও মনুষ্য জিঙ্গানি হিচ্ছু ন ফেই, ন ফেই, ন ফেই, খরক। ন ফেই, ন ফেই কি অইয়ে? খরক, খরক মানে গেল গই। নে, মুখ, বাসা, ঘর বাড়ি, সব সম্পত্তি ছাড়ি এনে খরক। তার মানে ফরান নিকলি গিয়ে দে আই। মানে, ন ফেব তো। কারণ তুই যিয়ন তুই, সে ফেবার ন। অর্থাৎ মন কোনোদিন সন্তুষ্ট নয় দে। নিজ মনান জ্ঞান ন ফেলে সন্তুষ্ট নয় দে। হ, জ্ঞান ন ফেলে মন সন্তুষ্ট ন ফায়। এত সুখে ভাত খেলে কি হয়? ভাত খেলে ফেডর সুখ অয় না? ভাত খেলে ফেডর সুখ অয়। জ্ঞান ন থেলে মন দুখ অয়। জ্ঞান থেলে মন সুখ অয়। হ, ফেডর সুখে ভাত, মন সুখে জ্ঞান। কি জ্ঞান? বুদ্ধ কি জ্ঞান ফেইনে সুখ অইয়ে দে? প্রতীত্য সমুৎপাদ জ্ঞান হনা। কি জ্ঞান? প্রতীত্য সমুৎপাদ জ্ঞান হনা। কি জ্ঞান? উজু হতা। স্কন্ধ আয়তন ধাতু চৈত্য প্রতীত্য সমুৎপাদ। প্রতীত্য সমুৎপাদ জ্ঞান ফেই বুদ্ধ ফেব দে। এতল্লা হদে প্রতীত্য সমুৎপাদ জ্ঞান ফেলে মন সন্তুষ্ট। আর তুমি যত কিছু একাডেমি, একে থুম অইছ ফরো। একাডেমি, অক্সফোর্ড, টক্সফোর্ড, এই সেই কত কিছু আগে, এমফিল, পিএইচডি, কত কিছু গরে। ন বুঝিলে নি? তো মন সিদুক্কে ন দে দে। সোরা হলে কি ফইত্তো ফরিম, কি ফরিম, তুই ন বানো। যেক্কে অভিধর্ম সংগ্রহ উগ্গো বই ফেইয়ে, এই ইবা ফরিম দে। হনো এই academy, school, college ন যেমন। আক্ষরিক জ্ঞান থেলে অয়। এইবা এক্কা বুকর তলে রাখিম দে যেমন। এই অভিধর্ম সংগ্রহ। মোরে এ লাইনত ফাটাই দিয়ে দে। তা অভিধর্ম সংগ্রহর মধ্যে নউয়ো পাঠ আগে, প্রতীত্য সমুৎপাদ পরিচ্ছেদ আগে চারটা, এই প্রতীত্য সমুৎপাদ। তাহলে ইয়া হতে কি সিদ্ধার্থ সাধনিয়া 4 ঘন্টা, 6টা, 7টা, 8টা, 9টা, 10টা, ক ঘন্টা? 4 ঘন্টা। প্রায় 4 ঘন্টা নয় নি? তাহলে কি গইজ্জে দে? হ্যাঁ, অবিদ্যার কারণে সংস্কার, সংস্কার কারণে বিজ্ঞান অয়, বিজ্ঞানের কারণে নাম রূপ অয়, নাম রূপ কারণে ষড়ায়তন অয়, ষড়ায়তন কারণে স্পর্শ অয়, স্পর্শ কারণে বেদনা অয়, বেদনার কারণে তৃষ্ণা অয়, তৃষ্ণার কারণে উপাদান অয়, উপাদান কারণে কর্ম অয়, কর্মের কারণে জন্ম অয়, জন্মের কারণে জরা মরণ অয়। ন মরিবার আগদি কি অয়? শোক, পরিতাপ, দুঃখ, দোমনস্য, উপায়াস অয়। ও, হুদুর আর নির্বাণ। এভাবে সাদে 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 সাদে, উক্কর পরে উক্কর, কির পর কি? এক্কেরে সিবে তো সিরিয়াল বা আমি তো হই যা, মানে গেল ওই দিন। তে এই যে কেন? অবিদ্যা অইয়ে, অবিদ্যা অইয়ে, অবিদ্যা অইয়ে, অবিদ্যা অইয়ে, অবিদ্যা কি কারণে অইয়ে, কি কারণে অইয়ে, কি কারণে অইয়ে? ধরো না। সিদিক্কে গরিলে সংস্কার অইয়ে, সংস্কার কি কারণে অইয়ে, কি কারণে অইয়ে? তইলে 4 ঘন্টা ফইয্যন্ত এইভাবে তোয়াত্তে। হুদু তোয়াইয়ে, চুলর আগা ঠেঙর তলা, 3.5 হাতর প্রতীত্য সমুৎপাদ তোয়াইয়ে। তুমি হুদু তোয়া, শ্মশানর, হিয়ঙর। প্রতীত্য সমুৎপাদ হুদু তোয়াইয়ে তুমি? বইয়ত হনা। তুমি হুদু প্রতীত্য সমুৎপাদ তোয়া? বইয়ত। অনি, তা বইয়ত তো লেখা আগে ত্রিপিটকর নির্দেশনা, ইবা তো map, GPS I, map দেত্তে আই, অর্থাৎ মানচিত্র আঁকি রাখি দিয়ে দিয়ে আই। অনি, আসলে হুদু তোয়া ফরিবো, চুলর আগা ঠেঙর তলা, 3.5 হাতর, চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক, মন, ষড়ায়তন আগে, ষড়ায়তনর মইধ্যে প্রতীত্য সমুৎপাদ থুগো। থুগিয়েনে ফেলে। থুগিয়েনে ফেলে কি অইবো? প্রথম প্রহরত বুদ্ধ, সিদ্ধার্থ বোধিসত্ত্ব প্রথম প্রহরত প্রতীত্য সমুৎপাদরে অনলোম দেগিনে দেগি দিব্য চক্ষু জ্ঞান উৎপন্ন অইয়ে। সাধু, সাধু, সাধু। কি জ্ঞান? কি জ্ঞান অইয়ে? আর তুমি কি তোয়াতে? ধর্ম হুদু হুদু তোয়াতে? ও ভান্তে, মরে এক্কানা রক্ষা গরো। ও ভগবান, তুই হুদু আগে মরে এক্কানা রক্ষা গরো। গরি বাঁচি থা। এই রক্ষা গরে নেই। সিদ্ধার্থরে রক্ষা গইজ্জে দে প্রতীত্য সমুৎপাদ জ্ঞান। সিদ্ধার্থরে কি রক্ষা গইজ্জে? তোমারে হনে রক্ষা গরে? ভগবান। কি উগুদো মানুষ তুমি? হুদু হি তোগো? ইয়েনে তে আমক অইয়ে, মুই ঘুম ন যাইয়েনে ইয়ত দাঁড়াইয়েনে হঙতে। এ মানুষরে ন হলে তো ন অইবো আর। এক্কানা করুণা মৈত্রী রাখা ফরিবো। মাঝে মাঝে আমিও এক্কানা ইয়ে অইতো, খিপতিয়া অইতো। আর কি লাগে, ন লাগিব। থক, দিয়ো যাইবো থক। আর হঅর মানে কিছুক্ষণ পরে করুণা উৎপন্ন অয় না। এই সময় অপচয় ন গরিনে তারারে যদি এক্কা দেশনা দিলে, তারাও এক্কা সুখ পাইবো গই, বুদ্ধ পথর মধ্যে পথিক অই ফারিবো গই। অনে নয়? তে গম লাগিল না ন লাগিল? তে ইয়েনে কষ্ট গরিনে শনিবার 3:30টা বাজিলে এই যাইবা গই দে। এক্কেরে আলসি ন গরিবা দে। আর তুমি যদি আলসি গরো, মহা আলসি ধরিলে ইয়ে অইবো দে, আলসি ন গরিবা। এবারে 10টাত্তুন 2টা। আরো Imasmiṃ assati idaṃ na hoti, imassa nirodha idaṃ nirujjhanti yadidaṃ avijjāya tveva asesa virāga nirodha, avijjā nirodha, avijjā nirodha, saṅkhāra nirodho, saṅkhāra nirodha, viññāṇa nirodho, viññāṇa nirodha, nāmarūpa nirodho, nāmarūpa nirodha, saḷāyatana nirodho, saḷāyatana nirodha, phassa nirodho, phassa nirodha, vedanā nirodho, vedanā nirodha, taṇhā nirodho, taṇhā nirodha, upādāna nirodho, upādāna nirodha, bhava nirodho, bhava nirodha, jāti nirodho, jāti nirodha, jarā maraṇa soka parideva dukkha domanassa upāyāsā nirujjhanti. সাধু, সাধু। হ ঘন্টা? 10টাত্তুন 2টা। কি কি নিরোধ, কি নিরোধ? ও, অবিদ্যা নিরোধ অইলে সংস্কার নিরোধ, সংস্কার নিরোধ অইলে বিজ্ঞান নিরোধ, প্রতিসন্ধি বিজ্ঞান নিরোধ, নাম রূপ নিরোধ, ষড়ায়তন নিরোধ, স্পর্শ, বেদনা, তৃষ্ণা, উপাদান, কর্ম নিরোধ, কর্ম নিরোধ অইলে জন্ম নিরোধ, জন্ম নিরোধ অইলে জরা ব্যাধি ন ধরে দে। কি জ্ঞান লাভ গইজ্জে? পয়লা তো পূর্ব নিবাস জ্ঞান, দিব্য চক্ষু জ্ঞান লাভ গইজ্জে। অ, পু, দি, আ। কোন শব্দ? পুদিয়া হঅ না? কিয়া? পুদিয়া। পুদি অইয়ে গই। পু মানে পূর্ব নিবাস, দি মানে দিব্য চক্ষু। সংক্ষেপে আয়, নইলে মনে ন থাইবো। পুদি। পুদি মানে, পু মানে হি? পূর্ব নিবাস। দি মানে হি? দিব্য চক্ষু। উগ্গা উগ্গা শব্দ দিয়েনে মনে থাইবো। আ মানে আসক্তি ক্ষয় এবং। পুদিনা নয় আবার। হ্যাঁ, ওই অবিদ্যা নিরোধ অইলে সংস্কার নিরোধ অয়, সংস্কার নিরোধ অইলে বিজ্ঞান নিরোধ অয়। অর্থাৎ বিজ্ঞান মানে কি? প্রতিসন্ধি বিজ্ঞান। বিজ্ঞান শব্দের অর্থ প্রযুক্তি বিজ্ঞান নয়। প্রতিসন্ধি বিজ্ঞান। মা ফেডর ভিতরে ফইল্যা যে চিত্ত উপস্থিত অয়, সিবারে হয় দে বিজ্ঞান। হ্যাঁ, নিমিত্ত দেখিবো, নিমিত্ত ধারণ গরিনে প্রথম প্রতিসন্ধি লবো, ইবারে হয় দে বিজ্ঞান। বুঝিলা নি? বি মানে বিশেষভাবে, জ্ঞান মানে চিত্ত জন্ম লইয়ে দে, প্রতিসন্ধি চিত্ত অয়। হ্যাঁ, বিজ্ঞানর হারণে নাম রূপ অয়, নাম রূপ হারণে সলায়তন অয়, স্পর্শ অয়, বেদনা অয়, তৃষ্ণা অয়, উগ্গোর হারণে উগ্গো দে আসক্তি অয়, কর্ম অয়, কর্ম নিরোধ অইলে, নিরোধ অয় দিয়ে, কর্ম নিরোধ অইলে জন্ম নিরোধ অয়, জরা মরণ ন থায়। কি জ্ঞান লাভ অইলো? দিব্য চক্ষু হয় না? কি জ্ঞান লাভ গরলো? দিব্য চক্ষু জ্ঞান লাভ গরলো। ইবারে ন দেখিলে জন্ম লইবো না ন লইবো? ইবা দেখিনে জন্ম লইবো না ন লইবো? তাই তুমি প্রতিসম্ভব দেখি নি? ন দেখে। বুদ্ধ দেখে দে। বুদ্ধ দেখে দেখো। বইয়ে দেখে দে। ইদু দেখে দে। হ্যাঁ, ইদু দেখে দে। ব্যানার দেখে দে। সিদ্ধার্থ দেখে গাছর তলে ভাবনার মধ্যে দেখে দে ন। হ্যাঁ, ভাবনা ন দেখে, ব্যানারও দেখে দে। আচ্ছা, ওই যাও। তাহলে গেল দুই টার্ম, অর্থাৎ দুই প্রহর গেল। ক প্রহর গেল? দুই প্রহর গেল। এখানে তিন প্রহর এবো। 2টাত্তুন ফন পর্যন্ত, ফদান্তাং, ফন পর্যন্ত রে প্রহর অইবো গই। আবার অনুলোম প্রতিলোম। কি লোম? একবার অবিদ্যার কারণে সংস্কার হয়, সংস্কার কারণে বিজ্ঞান হয়, বিজ্ঞান কারণে নাম রূপ, স্পর্শ, বেদনা, তৃষ্ণা, আসক্তি, কর্ম, জন্ম, জরা, মরণ, শোক, পরিতাপ, এভাবে অই যাইবো গই। আবার হয়তো কি অবিদ্যা নিরোধ অইলে সংস্কার নিরোধ হয়, সংস্কার নিরোধ অইলে বিজ্ঞান নিরোধ, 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 বেগ্গুন নিরোধ। এভাবে চলতে। আগে তো এক লাইন, এক লাইন। দেখ, আগে কি লাইন? এক লাইন, এক লাইন। অবিদ্যার কারণে সংস্কার হয়। তা দ্বিতীয় লাইনে অবিদ্যা নিরোধ অইলে সংস্কার নিরোধ হয়, এই লাইন। উগ্গো অইয়ে দে অনুলোম লাইন, আর উগ্গো অইয়ে দে প্রতিলোম লাইন। প্রতিলোম মানে উল্টা নয়। প্রতি মানে চিহ্ন। অনুলোম মানে উগ্গোর পরে উগ্গো হয়। প্রতিলোম মানে কি? উগ্গো নিরোধে আরুগ্গো নিরোধ হয়। আবার বুঝনে হয় যে, ওই প্রতিলোম মানে উল্টো। উল্টো কেন? সাগরর নদীর পানি কি উল্টো যায় না? তাই আরো মানে শেষ প্রহরর মধ্যে কি অইয়ে? অনুলোম, প্রতিলোম। অর্থাৎ মানে ডাবল ডাবল। ইবার কারণে ইবা হয়, ইবা নিরোধ অইলে ইবা নিরোধ হয়। তাহলে ডাবল। অবিদ্যার কারণে সংস্কার হয়, অবিদ্যা নিরোধে সংস্কার নিরোধ হয়, সংস্কার কারণে বিজ্ঞান হয়, সংস্কার নিরোধে বিজ্ঞান নিরোধ হয়, বিজ্ঞান কারণে নাম রূপ হয়, বিজ্ঞান নিরোধে নাম রূপ নিরোধ হয়, নাম রূপ কারণে সলায়তন হয়, নাম রূপ নিরোধে সলায়তন নিরোধ হয়, সলায়তন কারণে স্পর্শ হয়, সলায়তন নিরোধে স্পর্শ নিরোধ হয়, নিরোধ, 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 বেদনা নিরোধ, তৃষ্ণা নিরোধ, উপাদান নিরোধ, এইভাবে। না বুঝিলা? তাহলে ওই সূর্য উদয় অইয়ে সিদ্ধার্থ গৌতম আসক্তি ক্ষয় জ্ঞান লাভ গরি, আসক্তি ক্ষয় অইয়েনে মনর ভিতরে সমস্ত সর্ব আসক্তি, কাম আসক্তি, ভব আসক্তি, দৃষ্টি আসক্তি, অবিদ্যা আসক্তি, সমস্ত আসক্তি ক্ষয় গরি পটিচ্য সমুৎপাদ চক্র থামিয়েনে বুদ্ধত্ব জ্ঞান লাভ গইজ্যে। এক্কেবারে চারগো মার্গফল। এক্কেবারে। ও, সিদ্ধার্থ হক্কে সোতাপন্ন অইয়ে, হ্যাঁ, নাকি সকৃদাগামী অইয়ে, নাকি অনাগামী, বুঝন বুঝা গরে। সিদ্ধার্থ গৌতম এক্কেবারে অইয়ে, নাকি এক্কু এক্কু অইয়ে? আনন্দ হউয়া অইয়ে? এক্কেবারে। তিন্ন অইয়ে? আনন্দ হউয়া অইয়ে? এক্কেবারে তো সংজ্ঞায়নর আগে রে দো। সকৃদাগামী, অনাগামী, অরহৎ। ইচ্ছাপথ বাইরে দি এক্কেবারে অইয়ে। নয় এরকম, বুদ্ধ হউয়া অইয়ে না। বুদ্ধ এক্কেবারে তার উপর। তাহলে আসক্তি ক্ষয় না ন অয়? বুদ্ধত্ব জ্ঞান লাভ গইজ্যে। বা তা অনারা যারা বুদ্ধ গয়া যান, বোধি গাছর তলে 7 দিন, বিমুক্তি সুখ, বোধি গাছর তলে 7 দিন। কি কি? ইয়ানর বৈশিষ্ট্য আছে। আসন লইতো ন, মলমূত্র ত্যাগ গইত্তো ন। আসন বদলাইতো ন, মলমূত্র ত্যাগ গইত্তো ন, আহার গইত্তো ন, পরান টাইনতো ন, থাইতো ন। পারিবে না? হাতখানে লড়ে, উক্কে লড়ে, উক্কে লড়ে, উক্কে লড়ে। 7 দিন, কদিন? তারপরে অনিমেষ, অনিমেষ অপলক ওই, হ্যাঁ, ইবা সম্রাট অশোক, তার মহারানী, সম্রাট অশোক মহারানীর নামত ওই অপলক অনিমেষ চৈত্য বানাইয়ে। এরে 7 দিন। তারপরে সংক্রমণ 7 দিন, তারপরে রত্নগর্ভ 7 দিন, তারপর অজপাল 7 দিন, তারপর মুচলিন্দ 7 দিন, শেষ সপ্তাহ রাজায়তন 7 দিন, সাত সাতা 49 দিন, আরো 8 দিন জিরাইবো। অজপালত আইবো। অজপালত আইনে বা, ওহ, 30খান পারামি পূরণ গরিনে, পঞ্চ পরিত্যাগ গরিনে, বুদ্ধ অবাল্লাই উদ্দেশ্য, বুদ্ধ অবাল্লাই উদ্দেশ্য, বুদ্ধ অইয়েনে মুক্তিকামী পরানবলারে দুঃখ মুক্তির পথ দেখাইবো উদ্দেশ্য, দুইয়ান উদ্দেশ্য। শেষদি আয়ু কম, যেহেতু প্রজ্ঞা প্রধান 80 বছর পর্যন্ত থাইবো। কিন্তু তার পরিষদ ব্রহ্মলোকত আগে, অপায়ত আগে, মর্ত্যলোকত আগে, তারে দেখা ন পায়। আয়ু কম কারণে সিদ্ধার্থ গৌতম বুদ্ধরে দেখা ন পায়। সুতরাং তারাল্লাই ধর্ম শাসন রাখি যাওয়া পড়িবো। বুদ্ধত্থচারিয়ং, জ্ঞাতত্থচারিয়ং, লোকত্থচারিয়ং। বুদ্ধত্থচারিয়ং, বুদ্ধ অবাল্লাই আচরণ। জ্ঞাতত্থচারিয়ং, মুক্তিকামী, নির্দিষ্ট। কি কামী? আমি তো মুক্তিকামী এরকম উচ্চারণ শব্দ ব্যবহার করি। আসলে বুদ্ধর মতে মুক্তিকামী ব্যবহার ন করিবো। মুক্তির অন্বেষী, অন্বেষণকারী, মুক্তির পথ অন্বেষণকারী। কামী হলে তো এক্কান কি লিখে হয়, ওই তৃষ্ণার সঙ্গে জড়িত থাকে এই শব্দ হইলে। সত্যের পথ অন্বেষণকারী, কারা অন্বেষণ করে? সারিপুত্র, সারিপুত্র রেডি। সারিপুত্র, মোগ্গল্লান, পারামি রেডি, 10 প্রকার পারামি রেডি তারা। বুদ্ধরে ন পেলে ইতারা মুক্তি ন পাইবো। কারণ ইতারারে কেউ ধর্ম দেশনা দি ন পারে। ওই সঞ্জয় পরিব্রাজক 250 শিষ্য লইনে, সারিপুত্র এডে প্রধান শিষ্য। গুরুরে ফুছার গরে দে, গুরু, ইয়ান তো আঁরা জানি, কিন্তু তৃষ্ণা তো ক্ষয় ন অয়। তৃষ্ণা ক্ষয় গরিবাল্লাই শিক্ষা দঅ নাই। হয়তো অনুমতি দঅ, আঁরা বাইরেদি তো আইয়ুম, যঅ। তাহলে অশ্বজিৎ দেখা পায় না ন পায়? কনা রঙে রঙে এক্কান গাথা, ye dhamma hetuppabhava, tesaṃ dhamma tathāgatā āhuṃ হইনে, উগ্গা গাথা হইনে, সোতাপন্ন অইয়ে না ন অয়? এত্তিক্কিন উপদেশ শুনিয়েনে তো সারিপুত্র সোতাপন্ন অই ন পারে। কারণ এই প্রতীত্য সমুৎপাদ নিহিত নাই। এই সমস্ত চতুর আর্য সত্য সম্মত দেশনা নয়। জরা ব্যাধি মৃত্যু দুঃখত্তুন মুক্ত হবার এরকম উপায় নয়। যত দেশনা দঅক ন হইবো। হইবো না? এক্কানা গরি অইন্যে অইয়ে। এই আশ্রমত যাইয়েনে হদ্দে, আঁই তো গুরু পাই। চলো, গুরুরে হদ্দে, গুরু, হদ্দে আঁই গুরু পাই। অনে যাইবেন না? গুরু অইলে শিষ্য অয় না? যে গুরু শিষ্য লই থাকে, ইতে আবার অন্য গুরুর কাছে যাইয়েনে শিষ্য অইবো না? উগ্গা হেডমাস্টার, ইতে হেডমাস্টার থাকবো, ইতে ছাত্র অইবো না? মরিলে ন হইবো দে, আঁই হেডমাস্টার হইবো দে। তবে কিন্তু এই স্কুলর মধ্যে বেগ্গুন অনরা ছাত্র। আঁই কি? হেডমাস্টার। Professor, principal, chancellor আইলে অইবো। কারণ ইবার মধ্যে কোনো চিকন ডাঙর নাই। অনে নয়? তারপরে হয়দে, চলো, হয়দে ন যাইয়ুম। যঅ, রক্তবমি মরি গিয়ে বুলি। রক্তবমি, মা হয়দে ফোয়া মরিলে মা ন মরে না, ফোয়া মরিলে বাবা ন মরে না, ইবারে হয়দে শোকাহত। শোকাহত মৃত অইয়ে। এতে রক্তবমি মরি গিয়ে, আঁর শিষ্য বেগ্গুন গিয়ে গই, আঁই একা শেষ গিয়ে গই। ইতারা আইয়েনে, ওই 250 জন বেগ্গুন বেণুবন বিহারত আইয়েনে। এক্কেবারে 250 জনর দুইজন বাদে বেগ্গুনে অরহত অইয়ে। রেডি? অরহত হারা অইয়ে? 250 জনর দুইজন বাদে। হ্যাঁ? সারিপুত্র মোগ্গল্লান। ইতারা পরে অইবো দেরি। একই দিনে নয়। এক্কুয়ারে তারা দুইজন ছাড়া 250 জন বেগ্গুন কি অইয়ে? অরহত অইয়ে। এই মেলা হদে। বুদ্ধত্থচারিয়ং, মুই পয়লা তো বুদ্ধ অম। জ্ঞাতত্থচারিয়ং, ইতারাল্লাই। 250। ওইন্দি তো কশ্যপ। ওইন্দি বারাণসীর মধ্যে তিন পাঁচজন। তারপরে অইলো যশোপুত্র 55 জন। 54 জন। তারপরে উন্দি অইলো উরুবের ইয়া, তারপরে কাপ্পাসিয়া এক্কা বনর মধ্যে 30 জন, ভদ্রবর্গীয় 30 জন, তারা উরুবেলার মধ্যে তারা 1000 জন, তার এদু 250 জন। প্রথম হজন? পাঁচজন হনা? দ্বিতীয় স্তর হজন? 54 জন, 55 জন। তার তেসমুত্র যশোপুত্র সহ। তারপরে ইন্দি কাপ্পাসিয়া এক্কা বনর মধ্যে ভদ্রবর্গীয় হজন? 30 জন। উরুবেলা কাশ্যপ হজন? তিন ভাইয়র 1000 জন। ইবা ক তারম? প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ তারম। ক তারম? চতুর্থ বারর মতো। এই মগ্গলায়ন সারিপুত্র 250 জন। হজন? এই তারার লয় জ্ঞাতার্থাচারিয়া মুক্তিকামী জ্ঞাতির উদ্দেশ্যে, জন্ম জন্মান্তর জ্ঞাতি, ইহ জীবন জ্ঞাতি নয়। শাক্য বংশ নয় তো। শাক্য বংশ বেগ্গুন পাই না। বুদ্ধ দেবদত্ত ন পাইতো। মানে, তার মানে পূর্ব জন্ম জন্মান্তরে বোধিসত্ত্ব লগে যারা পারমি পূরণ গইজ্জে, ইয়ে নয়, জন্ম জন্মান্তরে অতীত অতীত বুদ্ধগণত্তুন যারা বর ফাইয়্যে, হতা নয় না, ওই অনোমদর্শী বুদ্ধর আমলে সারিপুত্র মগ্গলায়ন তারা দুই বন্ধু, সিধু যাইয়েনে ওই অনোমদর্শী বুদ্ধর মধ্যে দুইজন অগ্রশ্রাবক, মহাশ্রাবক ইউন দেখিয়েনে আকৃষ্ট অইয়েনে, ও বুদ্ধ, হইতে আমিও বুদ্ধ প্রমুখ ভিক্ষু সংঘরে দান ধর্ম গরিনে, 7 দিন সং দান ধর্ম গরিনে, এই বর লইয়ে দে। কোনো এক ভবিষ্যতর মধ্যে, কোনো এক বুদ্ধ শাসনর মধ্যে দানে বাইনে প্রজ্ঞা শ্রেষ্ঠ, ঋদ্ধি শ্রেষ্ঠ পদ পেবালে। ও, এন গরি অনাগত ভবিষ্যৎ ছিল, অনোমদর্শী বুদ্ধ, অবো, অবো, অবো। কি অবো? হয়তো গৌতম বুদ্ধর আমলত তুমি প্রজ্ঞা শ্রেষ্ঠ, ঋদ্ধি শ্রেষ্ঠ দুইজন অগ্রশ্রাবক অবে। পারমি পূরণ গইজ্জে দে দুই অসংখ্য, হ্যাঁ? এক অসংখ্য 1 লক্ষ কল্প গৌতম বুদ্ধর আমলে। তে ইবে অইয়ে দে জ্ঞাতার্থাচারিয়া। কি চারিয়া? জ্ঞাতার্থাচারিয়া। তাহলে বুদ্ধর আয়ু হত? কাকুসন্ধ বুদ্ধর আয়ু হত? 40,000। গণগমন বুদ্ধর আয়ু 30,000। কাশ্যপ বুদ্ধর আয়ু 20,000। তারা শাসন রাখি ন যায়। কারণ আয়ু লম্বা। যতক জন তার দেশনা শুনিনে মুক্তি ফাইবো গই, ধর্ম নির্বাণ ফাইবো গই, বেক্কুন শেষ অইনে নির্বাণ যাইবো দে। বুদ্ধ দেশনা দিনে বেক্কুন শেষ অলে তারপরে নির্বাণ যাই দে। অর্থাৎ শিষ্য বেক্কুন নির্বাণ ফাইবো গই, নির্বাণ ফেলে সে বুদ্ধগণ নির্বাপিত অয়। কিন্তু গৌতম বুদ্ধ তে নির্বাপিত অলেও তার শিষ্য থাকি যাইবো গই। ওমা, কেন অবো? স্বার্থপর অবো না ন অবো দে? স্বার্থপর তো কি তো? হয়তো বুদ্ধ গিয়ে গই নি, জন্ম জন্মান্তর তার সময় আমি পারমি পূরণ গইজ্জি। অতীত অতীত বুদ্ধগণত্তুন আমি বর লাভ গইজ্জি গই। যেমন ধরো বিশাখা, বিশাখা বা পুলুমত্ত বুদ্ধ সময়ে বর লইয়ে। হয়তো গৌতম বুদ্ধ সময়র মধ্যে তুই সংঘ দাসী, মানে ওই সংঘ মাতা অবে, সংঘ দাসী হোক, মাতা হোক, মানে বিশাখা অবো বর লই আইস্যে দে না? অনে নয়? তো বিশাখা স্বর্গমর্ত্য অইনে গৌতম বুদ্ধর আমলে বিশাখা অইয়ে, মেন্ডক সৃষ্টি নাতি অই, নাতনি অইয়ে। কি অইয়ে? নাতনি অইয়ে, উগ্গা নির্দিষ্ট নয় না, ও পুলুমত্ত বুদ্ধ সময়ে বর লইয়ে দান ধর্ম গরিনে, গৌতম বুদ্ধর আমলে তুই এডোক্কে গরিনে বুদ্ধ শাসনর মধ্যে ত্রিরত্ন, মানে বুদ্ধ শাসনর মধ্যে জ্ঞানী গুণী অইয়েনে তুই বুদ্ধ ধর্ম সংঘ ত্রিরত্ন সেবা গরিবার সুযোগ ফাইবো। তাই বিশাখারে ফেলাই যাইবো নি গৌতম বুদ্ধ? তাই বেক্কুন 80 বছরর মধ্যে যা যাইবো গেলো, আর যারা থাইবো বুদ্ধ শাসনর মধ্যে অনারা আঁরা। সম্যক সম্বুদ্ধ তো ইয়ে তো নির্দিষ্ট, আর গইদে পচ্চেক বুদ্ধ ইয়ে নির্দিষ্ট, অগ্রশ্রাবক মহাশ্রাবক নির্দিষ্ট, আমি অইলো প্রকৃতি শ্রাবক, বুদ্ধ শাসনে আইনে, ওই বুদ্ধর শাসন, এই বুদ্ধার্থাচারিয়া, জ্ঞাতার্থাচারিয়া, লোকার্থাচারিয়া, লোকার্থাচারিয়া, জগৎ রক্ষা গরিবার লাই, ভবিষ্যৎ যারা সোতাপন্ন, সকৃদাগামী, অনাগামী, অরহৎ, প্রকৃতি শ্রাবক, পঞ্চ দুর্লভ পরিপূর্ণ অইবো, মার্গফল জ্ঞান লাভ গরিবো, তারার লাই বুদ্ধ শাসন রাখি গিয়ে। আইয়েন যদি হয় যে, মুই তো এই বুদ্ধ শাসন ন যাই, আর এক বুদ্ধ সময়, এতালে হয় যে, কি হয়, মানুষ এত এক্কান অভ্যাস থাকে, খারাপ অভ্যাস হয় যে, যখন ন ফেবার আগে, ফেবারা, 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 ফেবার পরে, পরে আয়, পরে অবো দে, পরে অবো দে। এতালাই সময় থেলে বুদ্ধ বদলায়। সময় থাইলে বুদ্ধ বদলে দে, সময় ন থাইলে প্রার্থনা গরে দে। মানে নয়, এহন সময় আগে তো, গৌতম বুদ্ধ দেহা ফাইয়ে। একমাত্র বুদ্ধ, এবং যে বুদ্ধ হোক না, অন্তত উদয়বুদ্ধ জ্ঞান লাভ গরো। কি জ্ঞান? সারা জীবন দান দিয়েনে বুদ্ধ ধর্ম ফালাই রাখি, সারা জীবন পঞ্চশীল লইয়েনে শীল রক্ষা গরিবার চেষ্টা গইজ্জে। ইয়েন শাসন সদ্ধর্মরে রক্ষা গরে। ধর্মরে হনে রক্ষা গরে? দান। মানে, ধর্ম রক্ষা গরিবল্লা শীল লাগে না ন লাগে? হইজ্জা গরিলে, ঝগড়া গরিলে, ফাটাফাটি গরিলে ধর্ম রক্ষা অইবো? তুমি অমুক, আমি অমুক। কেবল এক্কানা গরি জনসংখ্যা, তুমি বলে অমুক ভক্ত, আমি বলে অমুক ভক্ত। অনে শীল ফালাইলে তো ভক্ত ন লাগে, জ্ঞান ফেলে অত্তে। শীল ফালাইলে ভক্ত ন লাগে, জ্ঞান ফেলে অত্তে। অনে ন কও? তে তুমি তো বৈষম্য অই গিয়ে গই। তে বৈষম্য বিরোধী আন্দোলন ন চলিবো? কিরকম বৈষম্য? ওই তারা তো একতা আন্দোলন গরে, তুমি তো শ্রদ্ধা আন্দোলন গরা ফরিবো। অনে আমি বলে অমুক ভক্ত, আমি বলে অমুক ভক্ত, ঠিক ন গরিবো? গরিবো তো, এই যে শ্রদ্ধা, একতা আন্দোলন না, শ্রদ্ধা, বৈষম্য আন্দোলন। তাহলে বুদ্ধ ধর্মর মধ্যে শ্রদ্ধা আছে তো বৈষম্য ন থাই। তো শ্রদ্ধা বৈষম্য অইলে জন্ম জন্মান্তরে ওই দানর ফল বৈষম্য অইবো। হ্যাঁ, মো ভক্তরে মুই যারে শ্রদ্ধা গরি, তারে দিম, যারে শ্রদ্ধা ন গরি, তারে ন দিম। তাহলে তোর দান কি অইলো? বৈষম্য অইলো। তে ফল ফাইবো তো বৈষম্য। যেমন কর্ম তেমন ফল। চেতনা যেরকম কর্ম, চেতনা কর্ম যিয়ান অইবো, ফলও সিয়ান অইবো। এ তো মিছা কথা না, এ লাইভ দেহা মতে শত শত মানুষ সাধারণ লাইভর মধ্যে যে কোনো হতা এক্কা সারি ন ফারে। অনে না, মানুষর মনর ভিতরে বিতর্ক সৃষ্টি অইবো। তে তাহলে দেশনা দিতে কিল্লে? মানুষর মনর বিতর্ক ন থক, সংশয় দূর হোক। যে সময় দেশনা শুনিনে, ধর্ম দেশনা শুনিনে, মনর বিতর্ক ন থক, মনর ভয় ন থক, মনর ভয় ন থক, মনর সংশয় ন থক। দেশনা শুনিলে বিতর্ক, ভয়, সন্দেহ দূর অয়, শ্রোতাপন্ন অয়। বিতর্ক নাই, ভয়ও নাই, সংশয় নাই, তাহলে শ্রোতাপন্ন সংজ্ঞায়। অনে নয়? আর যার যার দেশনা শুনিনে বিতর্ক সৃষ্টি অইবো, ভয় উৎপন্ন অইবো, সংশয় উৎপন্ন অইবো, সেদুক্কে দেশনা বর্জন গরানা দরকার। কারণ শ্রদ্ধা বৈষম্য অইয়ে। কি বৈষম্য অইয়ে? তে তুমি কোনো শ্রদ্ধা বৈষম্য গরিবো নি? সংঘ গুণ অনন্ত, বুদ্ধ গুণ অনন্ত, ধর্ম গুণ অনন্ত, সংঘ গুণ অনন্ত, অনুত্তর পুণ্যক্ষেত্র। ইবে সুশীল, ইবে দুশ্চিহ্ন হবে। সংঘরে দি ফেলাইবে। এ ভান্তেরে দঙর, এ শ্রমণরে দঙর, চিহ্ন হবে মনর ভিতরে। মুই সংঘর উদ্দেশ্যে দান দঙর। বাহ, দান গরি জানিলে বৈষম্যহীন শ্রদ্ধা, বৈষম্যহীন পুণ্য, বৈষম্যহীন শীল, বৈষম্যহীন সমথ ভাবনা, বৈষম্য নাই বিদর্শন ভাবনা। তাহলে নির্বাণ যাই ফারিবো না ন ফারিবো? এতল্লা হয় দে, বানা দান দিয়েনে নির্বাণ যাই ন ফায়, দান ধর্মরে রক্ষা গরে, টিকি রাখে দে। বানা শীল দিয়েনে নির্বাণ যাই ন ফায়, দানও লাগে, শীলও লাগে। শীল থেলে মহাদান অয়। তার মানে মুই যদি শীলবান, তে যদি শীলবান, তে যদি শীলবান অয় দে অয়, তে এক আদমত ফাঁচ ছয় জন যদি শীলবান অয়, আর বেক্কুন তোমারে অনুসরণ গরিবো, ফলো গরিবো। তাহলে আদমমান শান্তি থাইবো, হিংসা বিদ্বেষ ন থাইবো। অনে নয়? আর যদি বেক্কুনে মনর ভিতরে শীল থাকে, তারা মৈত্রীবান অইবো। আর যারা দানশীল, মানে দানশীল মৈত্রী থাইবো, তারা ধ্যান গরিলে হাক্কে নিবরণ মুক্ত অইবো, একাচিত্ত একা মুক্ত, একাচিত্ত একা মন হয় দে চাকমা হতা, একাচিত্ত একা মনে, ইয়া হতে ননি, সে মানে নিবরণ মুক্ত, যে মনর ভিতরে কামছন্দ নাই, ব্যাপাদ নাই, অলসতা জড়তা নাই, ঔদ্ধত্য কৌকৃত্য নাই, যে মনর মধ্যে সংশয় নাই, তারে হয় দে সমাধি, একা মনে, একাচিত্তে, বুদ্ধর ভাষা, সমাহিতং চিত্তং ওয়াং সমাহিতং চিত্তন্তি প্রজানাতি। অর্থাৎ সমাহিত চিত্ত অইয়ে, তার মানে নিবরণ মুক্ত চিত্ত। সে নিবরণ মুক্ত চিত্ত, এই নাম রূপ ষড়ায়তনর মধ্যে নাম রূপ দর্শন গরিলে হাক্কে শ্রোতাপন্ন অ ফারে। সারা জীবন দান গরো, সারা জীবন। তোঁয়ার শিল ফালন গরো। এই দান শিল তোঁয়ারে অপায় দরজা নিশ্চিত ন দে। দান গইজ্যে, দানর ফল, শিল গইজ্যে, শিলর ফল। ধনী, কিন্তু ওইবা অইলদে মহোদ্গত। যিবা প্রথম ধ্যান, দ্বিতীয় ধ্যান, তৃতীয় ধ্যান, অষ্টম, পঞ্চম অভিজ্ঞান, ইয়ান লাভ গরিলে তারা অপায়ে ন যান। ইবা মহোদ্গত। কিন্তু তারা নির্দিষ্ট আয়ু পর্যন্ত, তারপরে আবার লামি আইবো গই। যেহেতু দৃষ্টি ছিন্ন নয় দে, জাগতিক ধর্ম দে। বুইজ্জো? অইতে দান দিয়েনে অপায় দরজা বন্ধ গরি ন ফারে, একুরেট নিশ্চিত নয়, শিল দিয়েনে ন ফারে। বুঝিলে নি? ন ফারে। কি দিয়েনে ফারে? যদক যে জনম দান গরো, জনম শিল ফালন গরো। কিন্তু দান শিল স্বর্গের সোপান ঠিক আগে। কিন্তু কোনো কর্ম বিপাক যদি মরণ মুহূর্তে যদি দুর্নিমিত্ত দেখে, হি, জনম দান গইজ্যি, জনম শিল ফালন গইজ্যি, হেন অপায়ে গেল? সম্রাট অশোক দেখি অবদে। মনর ভিতরে সম্রাট অশোক মরিবার সময়র মধ্যে এত দান ধর্ম গরিনে ওই যে 4 লক্ষ মানুষ মরছে দে, মারি ফেলিয়ে দে। সম্রাট অশোকে 4 লক্ষ, গঙ্গা নদীর বেলে এক্কেরে রক্ত বই মানে ইয়া স্রোত। এদিকে মানে যুদ্ধ মধ্যে বলে রণাঙ্গন। তে সিবা মরিবা অত মধ্যে, বাহ, ডর উঠতে, কি উঠতে দে? মা, যুদ্ধ দেখে দে। ওই 84,000 চৈত্য, 84,000 কিয়ং, 84,000 পুকুর, 84 মনে ন উড়ে, হে, ডর উঠতে, কি উঠতে দে? চঞ্চল অইয়ে কথা। মন কি অইয়ে? চঞ্চল অইয়ে। আরো কি অইয়ে? সংশয় অইয়ে। ভয় নয়। চঞ্চল অইয়ে। চঞ্চল অইয়ে। ঔদ্ধত্য হয়। চঞ্চল অইয়ে। সংশয় অইয়ে। সেরে অজগর। মোহের কারণে তির্যক প্রাণী, লোভের কারণে প্রেত কুলে, অহংকার কারণে অসুর কুলে, হিংসার কারণে নিরয়ে, মোহের কারণে অজগর সাপ। মোহ দুই ইয়ান, মোহ। চঞ্চলরে মোহ হয়, সংশয়রে মোহ হয়। মোহ চিত্ত হউয়ান? দুইয়ান হনা? মোহ চিত্ত হউয়ান? লোভ চিত্ত আইট্টুবু, রাগ চিত্ত, দ্বেষ চিত্ত দিবে, দইজ্জু, মোহ চিত্ত দিবে, 12 অকুশল চিত্ত। 12 কি চিত্ত? পাপ চিত্ত। তাই সে চিত্ত লই যে ফারিব। এবারে উদয় বিলয় জ্ঞান ফেলে নিশ্চিত গতি। উদয় বিলয় জ্ঞান ফেলে নিশ্চিত গতি। যেমন অনাথপিণ্ডিক মরিব, আনন্দ গিয়ে, সারিপুত্র গিয়ে, অনাথপিণ্ডিক এক্কানা চোগে ফানি এজের। বেক্কান ছারি এনে যাইবো গই, ছারি যাইবা মনে ন হতে। আনন্দ বহুত দেশনা দিল, বুদ্ধর গুণ, ধর্ম গুণ, সংঘর গুণ, বুদ্ধর গুণর কথা, নয়, চোগে ফানি ন থামে। সারিপুত্র গেল, সারিপুত্র যেনে যে বেদনানুস্মৃতি ভাবনা, সতিপাট্টান, চাইরগো সতিপাট্টানর মধ্যে বেদনানুস্মৃতি সতিপাট্টান দেশনা দিল। ধীরে ধীরে একেবারে সেকে অনাথপিণ্ডিক সারিপুত্র ভান্তেরে হলো দে, ভান্তে, এতদিন পর্যন্ত বানা দান শিল, দান শিল দেশনা দিলে। দিন মানে জেতবন বিহার যান, বেইন্যা বেলি, বেইন্যা অইলে সিয়ং লই, ফুল লই। তারপরে বেশিরভাগ তো পিণ্ডচরণ ছাড়া ইয়ে ঘরর মধ্যে নিমন্ত্রিত অয়। ফাং অয় দিয়ে। অয় যে বিলিয়া অলে তো বুদ্ধ, সেটা সেদিকে অলে সময় অলে দায়কর নির্দিষ্ট একটা সময়, দায়ক দায়িকাল্লাই, রাজা, আমাত্য, পুরোহিত, তারা অলে দেশনা। বুঝিলে নি? তে দিন মানে দেশনা তো। এই দেশনা হিতে ন দে, বাদে। এই দেশনা দিত, মুই হক্কেল জ্ঞান লাভ করতো। সিন হবার সময় নয় তো, সারিপুত্র হতে জ্ঞানী তো, সিন হবার সময় নয় তো, বুদ্ধ দেশনা দিয়ে, তুই ন শুনে দে। কারণ তুই পূর্ব জীবনত বর মাগি আইস্যি দে, ওই দান দিয়েনে তৃপ্ত অয় দে। হ্যাঁ, দান দিলে তৃপ্ত অয়। মানে ওয়ান কাম করে। তার রত্ন ভান্ডার, রত্ন ভান্ডারর মধ্যে কি আগে কি নেই? মানে শত শত পাচক, রান্নাকারী, হ্যাঁ? হতে হিলিয়ে বেইন্যা অইলে কি জাগু দিম, কি থুন দিম, দুবুজে অইলে কি সিয়ং দিম, এই গত্তে গত্তে সময় দেয়। এই গরিনে শান্তি পায়। অর্থাৎ দান দিয়েনে এত তৃপ্ত অয় দে। মানে কোনো কোনো বুদ্ধ সময়ে এদিকে দাতা থাকে। এক বোজা ধান দিবো দে। হয় ধান দিলে আর সিল লবো। আর ভাবনা লই আর কোনো খেয়াল নাই, অবহেলা। ও বুদ্ধ দেশনা দিয়ে তো, দিন মানে দেশনা দিয়ে। তুই ন শোনো, তুই খালি ধান দিয়েনে খুশি অয়। ইয়েন বাদ দে, অতীত অই গিয়ে গই, টাইম পাস অই গিয়ে গই। এবার শোনো, বেদনানুস্মৃতি ভাবনা দেশনা দিতে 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 এই অনাথপিণ্ডিক তুষিত তাবতিংস স্বর্গলোকত উৎপন্ন অইয়ে। কি নিমিত্ত দেখিল? বিদর্শন হনো নিমিত্ত দেখে? দান গরিলে দানর নিমিত্ত হয়তো স্বর্গ যাইবো। শীল পালন গরিলে শীলর নিমিত্ত গুণ আগে যাইবো। ওই দান শীল ইবা কোনো কর্ম যদি অতীত কৃতকর্ম থাই দিয়ে অয়, ফুরুত গরি নিমিত্ত বদলে ফেলাইবো। সেই মুহূর্তে যদি মরে, ওই অসুখর দিকে অইবো। নিশ্চিত নেই। কিন্তু যিবা অনিত্য দুঃখ অনাত্ম জ্ঞান অইয়ে, ইবা নিমিত্ত নয় তো? অনিত্য জ্ঞান, দুঃখময় জ্ঞান, অনাত্ম জ্ঞান। নির্বাণ না নিমিত্ত? নির্বাণ না নিমিত্ত? নির্বাণ হনো নিমিত্ত আগে? উদয়, উদয়, বিলয়, বিলয়র পর নেই। কোন নিমিত্ত আগে? সে অনিত্য জ্ঞান লইনে যদি মরে দে অয়, হুদে যাইবো? তুষিত স্বর্গলোকে উৎপন্ন অইবো। তে মুই এই সে পথ দেখাই দে তোমারে। অন্তত বুদ্ধর শাসন দেখা হানাকালে এই সুযোগ ন যাইবো। অন্তত উদয়বিলয় জ্ঞান, ভঙ্গ জ্ঞান, ক্ষয় জ্ঞান, আদীনব জ্ঞান, নির্বিন্দ জ্ঞান, মুক্তিকাম্যতা জ্ঞান, প্রতিসংস্কার জ্ঞান, সংস্কার উপেক্ষা জ্ঞান, অনুলোম জ্ঞান, গোত্রভূ জ্ঞান, মার্গ জ্ঞান, ফল জ্ঞান, নির্বাণ। অয় না নয়? তাই ইবা যদি ফদে অয়, এখানে তো কেউ তোমারে রক্ষা করতো না। এক্কান যেনে অসহায় সময় আইবো, ফুরুত গরি মানুষ ন মরে তো। বিছানার মধ্যে চোগর জ্যোতি ন থাইবো। চোগর জ্যোতি ন দেখিবো দে। ডাঙর যিবো, মাঝে যিবো, ন দেখিবো। কানর শ্রবণ শক্তি আস্তে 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 ফ্রিকোয়েন্সি কমি যাইবো। বাইরে দিয়ে চিল্লাচিল্লি গরিলেও ন শুনিবো। ন শুনে দে। ঘ্রাণ শক্তি ন থাইবো। জিব্বার মধ্যে শেষ পর্যন্ত শুকি যাইবো। গলা পর্যন্ত শুকি যাইবো। বাইরে যে পানি, ওই ইঞ্জেকশন স্টিক লইনে কানা কানা ভিজে দন দে। খেই ন পারে। পানি পর্যন্ত ফরান টানি ন পারে, দুখ পায় দে। ফরান টানি ন পারে, দুখ পায় দে। টানতে দুখ পায় দে। এতালে ঠিকে করে দে, বুঝে থাকে মানুষ ঠিকে করে মরে। মানে, ওইন্দে তো ঠান্ডা অই এবো। চুলর গোড়াত্তুন ঠান্ডা অইনে এবো গই। এদে এদে হুদে যাইবো গই, হার্টর মধ্যে লুঙিবো। তারপর ওই ঠ্যাঙর তলেত্তুন আস্তে ঠান্ডা অইনে এবো, আতর গোড়া, আতর আগাত্তুন ঠান্ডা অইনে এবো। গোদা ওই হৃদ, মানে ইদর মধ্যে, অর্থাৎ সিটর মধ্যে পৌঁছিবো। ইবা কম্পন অইবো, একা একা, একা একা কম্পন অইবো। ফরান একা, মানে, বাচ্চে বাচ্চে, অর্থাৎ সময় ক্ষেপণ গরি গরি টানিবো দে, জিরি জিরি টানিবো দে। হইলে হইলে গরিবো। আর বাইরে হনো ইয়ে নাই, নিমিত্ত নাই আর। এরা লড়াই করতাম চিন। এ ভবাঙ্গ চলেতে এগোজা। ভবাঙ্গ চলেতে বাইরে হ। চোগর হাম নেই, হানর হাম নেই, নাগর হাম নেই, জিলর হাম নেই, হিয়ে পুরা ঠান্ডা অই গিয়ে, হাম নেই। বানা ওই হৃদ বস্তু হাম আগে। কেনে? চিগুন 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 মানে কম্পন গরিবো দে। সিবা যখন থামি যাইবো গই, দেখা ডাক্তার হয়, নেই, কিছু মনে না বলছো, নেই। গিয়ে গই। মা মরছে, বাবা মরছে, করে দি, সে থাঙ্গে, মুই। কেন গরি মরে, আরো ভিডিও তুলি রাখো, মুই। কেন গরি মরে, আমার তো একদিন মরিবো। মা হেনে মরছে, বা হেনে মরছে। কিন্তু মরিবার আগে মুই তারারে কি উপকার গইজ্জি? হেচ্ছু মনত তুলিবার ন দন। বাবা এক্কান দুর্নিমিত্ত অই মরিবার সময়। হদে, মানে, হই পারে তখন একা একা গরি। ইয়া, হদে, মুই সিগুন থাকে, ওই, মোর মা এলো, সিদিক্কে হয়। হদে, আমি সাত বোন এক ভাই, মুই এক ভাই হদে। মুই হিদিক্কে শতান, হদে, দিন দুপুর, সেক্কে তো সন নয়, সাল। হদে, বাঁশ পাতা, বাঁশ পাতা, গা গা সাল। এক্কা আগুন ধরে দোকাতে মুই। কি ধরে দিলে? আগুন ধরাই দিয়ে দে। ওই বড় বড় একটা ছেলি, ছেলি হবার গেলে, ছেলি ছেলি থাবুন। ওই কলসি তো মাইত্যা কলসি, ভাঙিনে তুলি তন দে। এক্কানা মানে নিভি গিয়ে গই। হে আগুন দেগঙত্তে হয়। এদক দান শীল ভাবনা এই সে গরনর ফর জীবনে হনোদিন মনে ন উডে, মরিবার সময় সে আগুন হেনে দেখিল। এই যে আগুন সেবার খন নয়, এখানে দেশনা শুন। মুই ওই মোবাইলর মধ্যে দেশনা লাগাই। তুই বুদ্ধ গয়া গেছি না নি, বুদ্ধ গয়া গেছি না নি, ভাবনা গইজ্জে দে না গাছর তলে, সে মনে তুলো না। অয়, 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 এনে নিগলি। এই সিয়ানে মুই মহা উপকার গইজ্জে তারে। নইলে আগুন দেখিনে ওই সেরে নরম। হ, তে জানা ফরে, মরি জানা ফরে। হ, তে ন জানিলে জেল হাজত। তে ন জানিলে জেল হাজত। তে জানা ফরে, তে জানা ফরে। তে ন জানিলে এক গরাইতে মরে। হজম ন অইলে ন মরিবো। হ, তে জানা ফরে, তে জানা ফরে, মরি জানা ফরে। কেন গরি মরিবো? সবচেয়ে বড় এই দান দিয়েনে মরি ফারে। হ, দানর হতা স্মরণ গরি মরিবে। বুদ্ধ মূর্তি দান, অষ্ট উপকরণ দান, কল্পতরু দান, ইবা মনত তুলি মরিবে। ইবা মরে দে তো দুর্বল মাইনষে মরে দে। পুণ্য দুর্বল হয় দে। কি দুর্বল? পুণ্যর মানে সিগুন। দানর পুণ্য ফলকে সিগুন। অনে? তখন কেউ কেউ বুদ্ধ ধর্ম সংঘ স্মরণ গরি মরে। বুদ্ধ ধর্ম সংঘ, বুদ্ধ, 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 এইনে মরিবো। অনে সিবেলে আর দুর্গতি ন অইবো। দুর্গতি খণ্ডেবো, খানিক কমে। তারপরে কি দি মরিবো? দান গরে দে। যত দান গইজ্জে, কিয়ং মানু ফিলার দিয়ে, ছাদ দিয়ে, টাইলস দিয়ে, চাংমাগুনে তো দানর অভাব নাই রাঙামাটি। এগতে দেদন দে, দেদন দে। দান হলে অইবো। ন হেইনে দন দে চাংমাগুন। মুই দেখিলুম বাংলাদেশর মধ্যে সবচেয়ে মানে দান দিবার দ্বিধা ন গরে দে। মুই তো বহুত পরিবেশর মধ্যে থেয়েছি। চাংমাগুন দ্বিধা ন গরে দে। দে, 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 দে। উজু দিবো দে এদিকে, ন হেই দিবো দে এদিকে। তাই হোক, এই দানে নিমিত্ত দিলবে। কি কি? ইবেও সিগুন। সবচেয়ে বড় শক্তিশালী তাত্তুনো, অর্থাৎ ত্রিশরণ এবং দান, এরত্তুনো বেশি ডাঙর কি? পঞ্চশীল, মত্তুন ই দোলানা না, পঞ্চশীল লাগন। এতলা হইতে মরিবার আগে পঞ্চশীল দে দে। হ, মরিবার আগে, ওই জাতি মাতি, জাতি মাতি, ভান্তে, ফান গরো, ভান্তে, ফান গরো। যাদে না ন যাদে, গিয়ে গই হলে দেখে না অইবো। ভান্তে ন লুঙ্গে গিয়ে গই। অইবো নি? ন অইবো গিয়ে গই। আচ্ছা, গেল। সূত্রপাঠ শুনিল, পঞ্চশীল লল, তাহলে তো দলিল। এই সিয়েনে, ক্যাসেট শুনেবে, বহুত জনে বিরক্ত হয় আবার। অবস্থা বুঝি এনে ক্যাসেট শুনেবে। আর যদি বিরক্তি লাগে, বহুত জনে কি অন দে জনম, মরিবার সময় যদি সূত্রপাঠ বাজাই দিলে, আরো রাউরিনে মরি সেরে যাবো। বেজার ন বুঝছো। বহুত জনে অপছন্দ গরে। অনে, ওই যে পাঠান পাঠ, সূত্রপাঠ, হ্যাঁ, কীর্তন, খাঙাইচ্ছে দি, মানে খাঙাইচ্ছে হলে ন দিচ্ছি, সেরে আরো দাবা, আরো বাজাই দিবো দে। হাঙেল দিয়ে। হাঙেল দিয়ে দে, হাঙাইচ্ছে দে, টনটনিয়া হাঙাইচ্ছে দে। তা যাও, আর তুমি বুঝি লইবা দিয়ে। তারপরে হি, আরেকখান হলো হি, এই যে পঞ্চশীল, মুই তো পঞ্চশীল ফালিয়ে, এক সপ্তাহ ফালিয়ে, 2 সপ্তাহ ফালিয়ে, 1 মাস ফালিয়ে, 2 বছর ফালিয়ে, 5 বছর ফালিয়ে, 10 বছর ফালিয়ে। ও, এই শীল লইনে, স্বর্গ যাইনে, দিব্য আলো পেবে দে। কি আলো পেবে দে? ও মাদু দেবগণর মধ্যে তে। ও, সে 3000 পাওয়ার পেবে। ওইতারা তো 0 পাওয়ার, 10 পাওয়ার, 60 পাওয়ার। না বুঝলি? হ্যাঁ। তারপরে কি অইয়ে? সেত্তুন আরো ডাঙর কি? মৈত্রী ভাবনা গরিনে মরিবে। মৈত্রী ভাবনা গরিনে। মানে, সেত্তুন আরো বড় কি? অর্থাৎ বিদর্শন ভাবনা গরিবে। নে? মৈত্রী ভাবনা গরে না, বিদর্শন ভাবনা গরিবে। অন্তত ওই দৈত্য অনুস্মৃতি ভাবনা, অশুভ দৈত্য আগে, এদিকে ন আগে নে, মরণানুস্মৃতি ন আগে। এভাবে ভাবনা গরিলেও ধ্যান, যেমন ধরো, উগ্গা রাজকুমারী, হ্যাঁ, তার তো নেং ন লয়। তে সে রাজকুমারী হুত্তুন আইছে, হুরু, জঙ্গল হুরুত্তুন, জঙ্গল হুরু হি অই, ভান্তে উগ্গা ঝাড়বো, অরণ্য ভান্তে, অরণ্যবাসী ভান্তে, প্রতিদিন মৈত্রী সূত্র পাঠ গরন। এ শুনে দে, শুনে দে, উগ্গা চিলে এনে হুরু হে দে দন। গলা হারা গিয়ে গই গোদা, মরি গিয়ে গই। ওই সূত্রপাঠ শুনিয়ে দে, ইয়া, বারাণসী রাজার ঝি অই, রাজার ঝি উনি ওই ভাবনা, এই হেতু উনি ন জান প্রভাব ফানি। জনম মরে চিরকুমারী রইয়ে। সিয়ানে ভাবনা গরিনে প্রথম ধ্যান লাভ গইজ্জে, ব্রহ্মলোক গিয়ে গই। ব্রহ্মলোকে আয়ু ফুরাইয়েনে এই রাজগিরির মধ্যে সৃষ্টি কন্যা অইয়ে। ও, তা দক্কে দোল নি গরি মাইনষরে অহংকার গরে, অহংকার গইত্তে গইত্তে মরিয়েনে শুয়োর অইয়ে। আনন্দরে বুদ্ধ লইয়েনে পিণ্ডচরণ যাদন। তে বুদ্ধ কেনা গরি আজে, আজে দে হি, বুদ্ধ হি, মৃদু গরি আজে না, হি হারণে আজিলা? হদে ইবে কুলো এলো নি, রাজকুমারী এলো। প্রথম ধ্যান লাভ গরি ব্রহ্মলোক গেল গই, ব্রহ্ম পরিষদ ব্রহ্মলোক সেত্তু লামি আইছে দে, মানে সৃষ্টি কন্যা অইয়ে। এক্কেরে অহংকার, চেহারা এক্কা দোল এলো নি, হদে হারোরে পাত্তা ন দঅ। হদে বুড়ো তুড়ো ইউন ন চানে গেলে, যারে তারে যিত্তে তুচ্ছ তাচ্ছিল্য গরে, মইজ্জে শুয়োরি অই, এক্কেরে গু হাতে। আর শুয়োর অইলে গু ন হাই অইবো নি? শুয়োর অইলে গু হা ফরিবো বাইধ্য তো। এই হাতে সিনে আজাঙতে মুই। এই সি। এই, এদিকে অইবো না ন অইবো? মৈত্রী ভাবনা ধ্যান উত্থান পতন অয়। তার যদি সবচেয়ে বড় পুণ্য হি যদি উদয় বিলয় জ্ঞান, অনিত্য দুঃখ অনাত্ম জ্ঞান লই যদি মরি ফারো, তুষিত স্বর্গলোকে উৎপন্ন অইবো। এখানে বহুত অইয়ে, সাড়ে 5টা অইয়ে। তে, তাহলে এক্কু গরি ধ্যান দেখেন তোমারে, ভাবনা দেখেন, এক্কু গরি। এ সরে ফেলা, আপাতত। এক্কানা, আরেক্কানা হাক্কন জ্ঞান লাভ গরা ফরিবো তো। মানে, এখানে যে দেশনা দিয়ে, ইবে যদি উৎসাহ ন দিতে অয়, একদম জাগে তো। মানে, ওই ধ্যান গর, ধ্যান গর, ভাবনা গর, ভাবনা গর, উদয় বিলয়, উদয় বিলয়, হি উদয় বিলয় হবো, সে ন বুঝিবো। ওই দেশনা দিয়েনে আগ্রহ তৈরি গরন। অয় না নয়? ওই মাইনষে কতক্ষণ গিয়া এনজিও মধ্যে যে কত গ্রাহক তৈরি গরে দে, গ্রাহক জোগাড় গরে দে, যে মানে প্রজ্ঞাপন, মাদু, টিঁয়া রাখিবা মনে ন হয়, যে রাখে, তা হতা দিগিনে। এই সিদি কি অয়? দেখো না, এই তোমারে, মুই তো সিও এনজিও প্রজ্ঞাপন নয়, অ্যাডভার্টাইজ নয়। তো এটা কেন আনো? তা গম লাগিল না ন লাগিল? বহুত ইচ্ছে অইয়ে। দুইজন ধর, মইধ্যে তুলো যা। বেক্কুন দেখি বারা গরি। হ্যাঁ। দেখো, দেখে না? হ্যাঁ, ওই। এক্কান গরি ভাবনা শিখিম তোমারে। মনে থাকে বারা গরি। তইলে মানুষ তিন চরণ দিয়েনে মরে। মরে না ন মরে? কি চরণ? তিন চরণ মরে। দুর্গতি ন অইবো। পঞ্চশীল লইয়েনে মরে। পঞ্চশীল লইয়েনে, পঞ্চশীল। কি শীল? পঞ্চশীল পালন গরিনে দান দে দে না? পঞ্চশীল পালন গরিনে দান ন দে? যেমন মিষ্টি কুণ্ডলী, ত্রিশরণ লইয়েনে স্বর্গত উৎপন্ন অইয়ে। মিষ্টি কুণ্ডলী যাদা ঘুরি দিও। তারপরে পঞ্চশীল, এই পঞ্চশীল সাংঘাতিক শক্তিশালী শীল, এই শীলগুণ। তাই এই বেলা পঞ্চশীল লইয়েনে মরে। অর্থাৎ পঞ্চশীল মরে, কি অয়? মনোবল বাড়ে, ন ডরায়। তারপরে দান দিয়েনে মরে, দানর হতা স্মরণ গরি। কি স্মরণ গরে? এ বেক নিমিত্ত তো। তারপরে অইলো কি? মৈত্রী ভাবনা। কি ভাবনা? মৈত্রী ভাবনা দিয়ে মরে। অর্থাৎ ধ্যান গরিনে মরে। কি মরে? ধ্যান গরিনে মরে। কিভাবে মরিবো? সিয়েন মুই শিখাই দমতে। তারপরে অইলো বিদর্শন গরিনে মরে। কি মরে? যেমন বিশাখা, বিশাখা সোতাপন্ন অইয়ে। যেমন শিবুলি মা, সুপ্রভাষা, তেইও সোতাপন্ন অইয়ে। ন বুঝিলে? তারা দোল মরি যান। যেমন বিম্বিসার রাজা, চতুর্মহারাজিক স্বর্গর মধ্যে উৎপন্ন অইয়ে। ভাবনা গরি গরি মইজ্জে দে। নইলে তো ঠেং কাঁপি দিয়ে, অজাতশত্রু তাপস। মানে ফুরে ফুরে, ও, উমাদু, উমাদু, উমাদু মরিবার হতা নয় নে। হারোরে ন লাগে। যেহেতু তে সোতাপন্ন আগে হইতে, হ্যাঁ, তাহলে বিদর্শন ভাবনা গরি মরে। কেউ কেউ মার্গ লাভ গইজ্জে, মার্গ ফল। হ্যাঁ, সোতাপত্তি, সকৃদাগামী, অনাগামী ন মরে? সোতাপন্ন মরে না ন মরে? মরে। বিদর্শন, সকৃদাগামী মরে না ন মরে? মরে। অনাগামী মরে না ন মরে? মরে। এই যে। অরহত নির্বাণ যায়। ইতারাও নির্বাণ, ইবা তো শেষ নির্বাণ, অরহত। কি হত? অরহত। অরহত অইয়েনে নিমিত্ত ন লইবো। কি ন লইবো? নিমিত্ত ন লইবো। না নিমিত্ত হ, না নিমিত্ত। কারণ অরহত অইলে আর কোনো তৃষ্ণা ন থাই, কোনো নিমিত্ত ন দেখাইবো। তাহলে ইবারে হঅ দে অনুপাধি শেষ নির্বাণ। কি নির্বাণ? অনুপাধি শেষ নির্বাণ। অনুপাধি শেষ। পাধি শেষ। আর জন্ম ন লইবো রে, অনুপাধি শেষ নির্বাণ। এই, তো তির্যক প্রাণী কেনে মরে? তা? কার কোনো সম্ভব লাগে? কুত্তো ন মরে, শুকরে ন মরে, ডরাই ন মরে, হ। তির্যক প্রাণী ডরাই মরে। যাই আগে, তুমি ডিসকভারি চাইয়ো, কি দি মরে? ওই চিতা বাঘ যদি শুকর ধরে, কি গরি ন মরে? এইটা গম ফত যাইবো নি? তে বান্দর ন মরে, বুদ্ধরে মধু দান দি। হ। বান্দরে মধু পূর্ণিমা আইয়্যে তো। মধু দান গরিনে স্বর্গ ন যায় না? এই, তুমি গেলে তো 500, স্বর্গর মধ্যে সেবিকা 500 পাইবো। বান্দর যে পাইয়ে দে 1000। মধু দান। মিছা কথা নয় তো। এই, মধু পূর্ণিমা এবো তো। দেখো না দিন, বান্দর যে হত পাইয়ে? সেবিকা। তোমার তো সেবিকা লাগে না, ন লাগে? তো রান্না বান্না ন গরিলে হন্না দিবো? যদি গায়ে রান্ধি খাইতে পারে না। কিন্তু এরে তো রান্ধা ন পরে, খালি নাচ গান পায় বলে। মানে তির্যক প্রাণী, কোনো নিমিত্ত, মানে কি? ভয়, ভয় উৎপন্ন হয়। ভয়ে মরে। তা ভয়ে মরিলে সদ্গতি যাইবো? হ্যাঁ, ত্রিশরণ মরে, সুগতি হ। পঞ্চশীলে মরে, সুগতি হ না। দানে মরে, মৈত্রী ভাবনা ধ্যান মরে, বিদর্শন ভাবনা, সোতাপন্ন, আর্য। ইতারা কি? আর্য, মাধু। নির্বাণ যায় হবে দে, সোতাপত্তি। নির্বাণ যায় হবে। স্বর্গ যক, যেড়ে যাইবো যক। ব্রহ্মলোক যক, নির্বাণ গিয়ে। কারণ চতুর অপায় বন্ধ গইজ্জে হবে দে। তো এড়ে একটা গুণ হতা হই দি, সোতাপন্ন অপায় দরজা বন্ধ গরে হ। সকৃদাগামী দুই জন্ম হ। অনাগামী ফিরি ন আইবো হনা। শুদ্ধ বা ব্রহ্মলোকে উৎপন্ন অইবো। মুই ইয়ন লিখি দং, সোতাপন্ন অইলে চার অপায় বন্ধ। অপায় বন্ধ। সকৃদাগামী দুই জন্ম অরহত অইবো রে, দুই জন্ম সময়ে অরহত অইবো দে। স্বর্গ অথবা মানে লোকে অরহত অইবো। স্বর্গ অথবা মানে লোকে হ জন্ম? দুই খাট্টম হয় দে এবারে, দুই খাট্টম। অনাগামী ফিরে ন আইবো হ। হুদু ফিরে ন আইবো? স্বর্গে, মনুষ্য লোকে ফিরে ন আইবো, ফিরে আসবে না। হ্যাঁ, সেত্তু নির্বাণ। হ্যাঁ, অনাগামী অর্থ না গচ্ছন্তীতি অনাগামিনো। অর্থাৎ 11 কামলোকে ফিরে ন আইবো। হ্যাঁ, মনুষ্য লোক ন আইবো হ। সব স্বর্গ ন আইবো না। এত্তুন নির্বাপিত অইবো। যেমন বিশাখা এত্তুন যাইবো। ঊর্ধ্বগামী সোতাপন্ন। ইবা অইলো আর্য। তইলে চার অপায়। সোতাপন্ন, চারি অপায় বন্ধ হ। সকৃদাগামী, দুই জন্ম। হুদু হুদু দুই জন্ম। মানে অথবা স্বর্গে। অনাগামী, ফিরে ন আইবো হনা। অনাগামী, ফিরে ন আইবো। অরহত, পঞ্চস্কন্ধ নিক্ষেপ গরি অনুপাদিশেষ নির্বাপিত অইবো। সাধু, সাধু, সাধু। তে গম অলো নে ন অলো? ইবা ফেবার লাই কি গরা ফরিবো? এক্কু গরি ভাবনা শিখি। হ, বা ঠ্যাং ভিতরে, ডাইন ঠ্যাং বাইরে, হাঙেল বাঁকা, সোজা, সোজা। মাথা, বাম হাত, ডান হাত, চোখ মুখ বন্ধ। অই গিয়ে গই। অইয়ে না ন অইয়ে? আবার হ। বা ঠ্যাং। মোর লগে লগে হেরে হ। ভিতরে হ না। বা ঠ্যাং। ডাইন ঠ্যাং। ভিতরে হ। বাইরে হ। বা ঠ্যাং। ভিতরে। আবার শুরু। বা ঠ্যাং। ভিতরে। ডাইন ঠ্যাং। বাইরে। হাঙেল। সোজা। মাথা। ভাঙা, সোজা। বাম হাত, ডান হাত, চোখ মুখ খোলা। নির্বাণ ফারিব? ন খুইল্যো, বন্ধ। তইলে তে টানিলে। না? তে টানিলে, তে ছাড়িলে। বয়ের ধাতু টানে, বয়ের ধাতু। আবার তে টানিলে, তে ছাড়িলে। আবার তে টানিলে, তে ছাড়িলে। বয়ের ধাতু, বয়ের ধাতু। আনাপানা স্মৃতি। কি স্মৃতি? ইবারে চাংমা হতা দি ভাঙি দি দিয়ে। আনাপানা, আনাপানা, আনাপানা ন হইব। ও, আনা, আনা, পানা। মানে, তইলে আনা মানে টানো। আনা মানে কি? টানো। অপানা মানে ন টানো। সন্ধি বিচ্ছেদ। ও, আনাপানা। আনা যোগ অপানা। আনো, টানো। আনো মানে কি? বয়ে টানো। অপানা মানে ন টানো। চাংমা হতা ন টানো। ছাড়ো। ছাড়ো হইবারে ন টানো। হুবহু। মানে নয়, অপানা মানে ন টানো, ন টানো মানে ছাড়ি দি দিয়ে। তে টানিলে, তে ছাড়িলে। বায়ু ধাতু, টানে। বায়ু ধাতু, ছাড়ে। এরে জাগা, আঁই টানি, আঁই ছাড়ি, নির্বাণ ফাইব না? আঁই কিল্লা লাগাবি? চিরঞ্জয়, কোনো হাম নাই। ওই প্রতীত্যসমুৎপাদ 12 মধ্যে চিরঞ্জয় আছে না? হ্যাঁ? ইবারে হদ্দে ধর্ম দেশনা। কারও কোনো ইয়ে নাই এই জাগাত। ধর্ম দেশনা, ধর্ম দেশনা, নৈর্বাণিক ধর্ম দেশনা, নৈষ্কর্ম্য সম্যক সংকল্প, নৈর্বাণিক দেশনা। হয় না নয়? চতুর আর্য সত্য সম্মত দেশনা, আর্য অষ্টাঙ্গিক সম্মত দেশনা। হয় না নয়? হ্যাঁ, এহন ওই যে আর্য অষ্টাঙ্গিক সম্মত ভাবনা। তে টানিলে, টানে। তে ছাড়িলে, ছাড়ে। টানিবার লক্ষ্যে কি কি লাগে? মাটি। কি লাগে? মাটি লাগে না ন লাগে? মাটি। পানি লাগে না ন লাগে? বয়ের লাগে না ন লাগে? তাপ লাগে না ন লাগে? চার ধাতু। মূল ধাতু। তা তে মানে কি? তে? ও, তে টানিলে, তে ছাড়িলে। টানে। রূপ। ইবারে হদ্দে রূপ। বুঝে না? এই, ইবা বুঝার ঘরে নাম রূপ কেনে বুঝে, তে না ভান্তে, এই নাম রূপ শুরু অইয়ে। এই। কিন্তু ওই দেশনার আগে তো কিছু মাইনষরে আগ্রহ অই ফারা গরি, দেশনা বুঝি ফারা গরি, আমারত্তুন এক্কানা উৎসাহ দিয়া গরি। বানা ডাইরেক্টলি পরমার্থ দেশনা দিলে, স্বর্গত দিয়ে দে দেশনা দিলে মানুষ লোকে বুঝিব না। এত সূক্ষ্ম উপলব্ধি বিষয়, পরমার্থ অভিধর্ম। চক্ষু চিত্ত, কর্ণ চিত্ত, নাসিকা চিত্ত, কি হইছে ভান্তে, কি দেশনা দিয়ে দে হব দে। ন বুঝিব, মাথা ঘুরি যাইব। তা উগ্গো প্রাইমারি ছাত্ররে ওই বীজগণিত দিলে, ওই উচ্চতর গণিত দিলে, ওই এমএ পরীক্ষা দিলে, পড়া দিলে হইব না। তা আস্তে গরি জানাতে হইব। তে টানিলে, টানে। তে ছাড়িলে, তে হনে? চারি ধাতু। ধাতু রূপ ক। চা ধাতু রূপ। চারগো অইদে চারগো। ধাতু অইদে আকর্ষণ। ও, ধাতু অইদে কি? আকর্ষণ। রূপ অইদে কি? বিরূপ। রূপ অর্থ কি? বিরূপ। বিরূপ। বিরূপ অর্থ বুঝো। এই আগে, এই নেই। চেঞ্জ। ডাইনামিক অই গিয়ে গই। অর্থাৎ এই আছে, এই নেই। একই রকম না। বদলি গিয়ে গই। পরিবর্তন। এই হয় যে অনিত্য রূপ, ইবারে হয়। হ্যাঁ। রূপ টানে হইব দে। হনে টানে? রূপ। হনে ছাড়ে? রূপ। রূপ হলে ভিতরে হউ আছে? তো চারগোর মধ্যে উগ্গো ন থাকিলে তাপ নাই। ইতি টানিব না? চক্র বাড়া। তাহলে ইবারে হয় দে যৌথ হয়। হ্যাঁ, যৌথ। কি হয় দে? যৌথ রূপ। ইবারে পালি ভাষা হয় দে নিঃসৃতা রূপং হয়। কি রূপং? নিঃসৃত রূপ। নিঃসৃত মানে কি? একা নয়, মাটি একা অইলে অত নয়। মাটি হতে মুই পানি, বায়ু, তাপ ন পেলে বাঁচি ন পারি। তাপে হতে বায়ু, পানি, মাটি ন পেলে মুইও ন পারি। তারপরে পানি হতে মাটি, বায়ু, তাপ ন হলে ন হব। বায়ু হতে পানি, মাটি, তাপ ন পেলে মুই ন হব। সুতরাং আমি চাইরজন মিলিয়েনে আমার নাঙান রূপ। আমার নাঙান কি? চিরঞ্জয় না? নাকি রুহ? রুহ, অয় নে ন? তই তারা তিন্নর মইধ্যে হিত্তে বিরূপ অয়? তাপের কারণে। কি কারণে? তাপের কারণে। ঠান্ডা গরমের কারণে হঅ না। কি কারণে? রূপবান কি কারণে বিরূপ অয়? তাপের কারণে। অয় নে ন? পৃথিবী কি কারণে পরিবর্তন অয়? ওয়েদার হঅ না, ক্লাইমেট চেঞ্জ হইবো দে সব। কি চেঞ্জ? এডে তো আসল ক্লাইমেট চেঞ্জ। অয় নে ন? জলবায়ু পরিবর্তন এই তাপের কারণে। তো গাছ গাছড়া ন থাইলে তাপমাত্রা বৃদ্ধি পাইবো। তাপমাত্রা বৃদ্ধি পেলে তো বরফ তরফ গলি যাইবো। প্রকৃতি আর ভারসাম্য ন থাকিবো। অয় নে ন? শ্বাস প্রশ্বাস কষ্ট পাই যাইবো। অয় নে ন? এতল্লা হদে কি, ওই সমুদ্র স্রোত যদি ন থাকে, 1 সেকেন্ড যদি থামে, পুরো প্রাণী জগৎ ধ্বংস অই যাইবো। এই সমুদ্র স্রোত, কারণ ওই স্রোতের জোয়ার ভাটার কারণে, এই যে জোয়ার ভাটার কারণে থানি, জোয়ার ভাটার কারণে ছাড়ি, কিন্তু ভাবনার মধ্যে ইউন নয় আবার। কি, তে টানিলে, তে ছাড়িলে, বায়ু ধাতু, টানে। বায়ু ধাতু, ছাড়ে। আবার তে টানিলে, টানে। তে ছাড়িলে, বায়ু ধাতু, টানে। টানে হঅ না, বায়ু ধাতু, ছাড়ে। মুই মুছি ফেলাইবো, মুই নেই। হ্যাঁ, রূপ। তইলে এই জাগার মধ্যে বিদর্শন শুরু অইয়ে। তার মানে সম্যক দৃষ্টি অইয়ে। কি দৃষ্টি অইয়ে? এতা বলে, ও আল্লাহ, তোঁয়ারা হনে ভাবনা গরো দে, সাগে হতা হইলে। এতা বাতে আঁরা, তোঁয়ার নাম কি? আরে, আঁর নাম অইলদে প্রভাবতী। প্রভাবতী ভাবনা গরো না। রূপ ভাবনা গরো। কি গরো দে? রূপ শুরু অইয়ে। তইলে আনাপানা ভাবনা অই গিয়ে গই। অয় নে নয়? তইলে অনারার মধ্যে ছউয়া দরজা আছে। হঅ, চক্ষু দরজা, হানর দরজা, নাসিকা দরজা, জিব্বা দরজা, কায় দরজা, মন দরজা। কি দরজা? হউয়া দরজা আগে? ছউয়া, ষড়ায়তন, ওই ষড়ায়তন। এই ভাবনা এডে গরিবা দে। ওয়া হয়দে প্রতীত্যসমুৎপাদ দ্বাদশ নিদানর মধ্যে হরে ভাবনা গরিবা? ষড়ায়তন হঅ না। ওই চক্রর মধ্যে হরে ভাবনা গরিবো? হকে ভাবনা গরিবো স্পর্শ অলে। হ্যাঁ। ষড়ায়তন কারণে স্পর্শ অয়। স্পর্শ কারণে বেদনা অয়। তুমি হদে ভাবনা গরিতে ভান্তে সুলেতে, সুলেতে। কি হদে ষড়ায়তনর মধ্যে স্পর্শ কারণে সুলেতে হবি। মুই সুলংতে। হদে আদু সুলেতে। মারে, বাবারে। মা কেনে সুলেবো? বাবা কেনে সুলেবো? ওজন হদে বুদ্ধরে হদে। ওই সুলনি বেতারে যদি বুদ্ধ থাকে, নির্বাণ হইবো না? এবার রূপে সুলেতে। ওই তাপে। মানে, ওই তাপ, ওই তাপে। হনে সুলেতে? সে তাপরে যদি বুদ্ধ ডাকে, আচ্ছা, নিগলি যাইবো নি? ও, তে তো মরে বুদ্ধ ডাকে। আরো মাত্রা বাড়াই দিবো, সুলনি বাড়াই দিবো। মা ন ডাকিবে, বাবা ন ডাকিবে, বুদ্ধ ন ডাকিবে, উদয় বিলয় হবে। কি হবে? উদয় বিলয় ভাবনা। তে না বিদর্শনে এবারে। অয় না ন হঅ, এতে মা বাবা বুদ্ধ ডাকি রই গেছে, ব্যথা আর হনো ওষুধ লিয়ে ন যায়। ডাক্তার কাছে পাওয়ারি দারু হালিয়ে সে ব্যথা ন যায়। বা বুদ্ধ ডাকি রাখিবে তারে। অবনি? তাহলে এটা একেবারে সিম্পল, ইজি, মানে meditation way, practical meditation way. হ্যাঁ, এভাবে এক্কানা, এক্কানা, এক্কানা শিখিবে তুমি। আলসি ন গরিবে। শনিবার অইলে এ যাবা গই। মানে, এদিক্কে শুভ হন, হুদু পাইবা গই। যা হোক, তে টানলে টানে, তে ছাড়লে ছাড়ে। কিভাবে টানিবো? কেন ইয়া আগে? টানানা ছাড়ানার মধ্যে। তা কিভাবে টানিবো বলে তুমি কারে ভাবনা গরিবো? বায়ু। কারে ভাবনা গরিবো? এই বায়ু, বায়ু। কারে ভাবনা গরিবো? তে টানিলে, তে ছাড়িলে। বায়ু ধাতু, বায়ু ধাতু। আঁই টানি না? আঁই কোনো জাগা নাই। নাই, আরে নাই। আর আন্দাজে ওই দিয়ে দে চিরঞ্জয়, ওই যে পয়সাওয়ালা কিছু শিক্ষিত অলে আঁর দিকে নাই করে। ইন্দু কেউ না শিক্ষিত আমি কি দেই না দরকার নাই। মানে, তাহলে ওই যে আনাপানা ওই গিয়ে গই। তাহলে এইবারে সমাধি গরিবার লাই কি লাগিব? একটা টেকনিক ব্যবহার করো, কৌশল। কিভাবে কৌশল ব্যবহার গরিবা? পাঁচ ধরনের বায়ু আছে। টানিবার সময় হঅ, ঊর্ধ্বগামী বায়ু হঅ, নিম্নগামী, পেটর ভিতরে, সারা শরীরে। বায়ু ধাতু, বায়ু ধাতু, এই অজর আইছি। পাঁচ রকম বায়ু। ঊর্ধ্বগামী বায়ু, নিম্নগামী, ফেডর ভিতরে, রক্ত মাংস আর ভিতরে, সারা শরীরে, টানিলে বায়ু, ছাড়িলে বায়ু। ছাড়া তো কোনো হাম নাই। ওই ভগবান আইয়েনে তো, ও ভগবান, টানি দে না, ন লাগিলে ছাড়ি দে না। তা ভগবান ছাড়ে না। তা আরো হতে ভগবান বাজে লাগিলে ঠেম বেয়া। ভাত ন হেক থাক, ভগবান বাজে। তাই এ বায়ু কি কারণে অইয়ে? আহারত্তুন অইয়ে। বায়ু কি কারণে অইয়ে? আহারাপচ্চয়ো। 24 প্রকার পাঠানর মধ্যে আহারাপচ্চয়ো। যেন বিল্ডিংরে থক দিয়েনে রাখে, পিলার দিয়েনে, আঁরা শরীরে আহার দি রাখে। আঁরা শরীর হনে টিকি রাখে? আহার। এতালে পুষ্টি খানা লাগে না ন লাগে? সিদ্ধার্থ 6 বছর কঠোর সাধনা কালে আহার দিয়েনে মারতে। জ্ঞান লাভ গরিবাল্লাই। সিদ্ধার্থ কেনে মারতে নিজে নিজে? তুচ্ছ সাধন, ন হাইয়েনে। পয়লা এক্কানা হায়, 2 দিন ন হায়, এক্কানা হায়, 3 দিন ন হায়, এক্কানা হায়, 7 দিন ন হায়, এক্কানা হায়। ও মা, অত মস্তিষ্ক তস্তিষ্ক বেক্কুন পুষ্টি অভাবে জ্ঞান হারাই ফেলায়। জ্ঞান হারাই ফেলায়। তা পুষ্টি গুণ লাগে না ন লাগে? আহারর কারণে চারি ধাতু সচল থাকে দে, সক্রিয় থাকে দে। অয় না না? কি কারণে টানে? আহার। এই চারি ধাতুরে হনে টিকি রাখে? এতল্লাই হয় যে আমি এই উত্তম খাদ্য ভোজ্য পানীয় বস্তু, ইবা তো আমি বাংলা হই যে, পটিসংখ্যা যোনিসো পিণ্ডপাতং পটিসেবামি নেবা দাবায়া না মাণ্ডনায়া না বিভূষণায়া যাবদেবা ইমাস্যা কায়াস্যা স্থিতয়া যাপনায়া উভয়েষুং পারতেয়া ব্রহ্মচর্যে। ব্রহ্মচর্য গরিবাল্লাই হাই। ভিক্ষু সংঘে কিল্লাই হায়? ব্রহ্মচর্য ফালাইবাল্লাই। তো অইন্যল্লাই ফালাইলে কেন অইবো? হাইলে ঋণ অইবো। ব্রহ্মচর্য, মার্গ ব্রহ্মচর্য, বিদর্শন ভাবনা গরিবাল্লাই, ত্রিপিটক শিখিবাল্লাই, দায়ক দায়িকা প্রদত্ত সিয়ন হাই। এছাড়া হাইলে তো ঋণ অইবো। কি অইবো? ঋণ অইবো। খরচ অইবো। আবার পাঁচ বাবতে বায়ু। তে তাহলে ঊর্ধ্বগামী, বায়ু। নিম্নগামী, বায়ু। পেটর ভিতরে, বায়ু। রক্ত মাংস আর ভিতরে, বায়ু। সারা শরীরে, বায়ু। টানে, বায়ু। ছাড়ে। বায়ু। এ বায়ু কি কারণে অইয়ে? আহারর কারণে। না, ভগবানর কারণে অইয়ে। এই যে ভগবান, বই রইয়ে। কি কারণে? আহারর কারণে অইয়ে। শুধু আহারর কারণে অইয়ে না, না দে, ঋতুর কারণে অইয়ে। কি কারণে? শুধু আহার ঋতুর কারণে অইয়ে না দে, চিত্তর কারণে অইয়ে। শুধু চিত্তর কারণে অইয়ে না দে, কর্মের কারণে অইয়ে। কর্ম, চিত্ত, ঋতু, আহার কারণে চারি ধাতু রূপ। এ রূপ টানে, এ রূপ ছাড়ে। তাহলে ভগবান মরি গিয়ে। ভগবানর হনো হাম নাই। আছে না হঅ? ভগবানর আছে না হইদি? তে ভগবান মরি গেলে শ্রোতাপন্ন। ভগবান ন মরিলে মনত্তুন শ্রোতাপন্ন অইবো না। এ ভগবান মিছে থাকবে। এ ভগবান মারি ফেলাই দিয়ে। ন বুঝলে হতা? আবার আঁরা ভগবান বুদ্ধরে ন হই। আমার বুদ্ধ অইলে তো ভগবান নয়, ভগবা। ইতিপি সো ভগবা। আরে কিল্লা ভগবান লাগা, ওইতারা লাগাই দিয়ে দে দন্ত্য ন। সংস্কৃত ভাষা ভগবান না। ওইতারা লাগাই দিয়ে দে, ওইতারা আগে লিখি ফেলাই। ভাষা অনুবাদ অনুবাদ দেখো, ইতারা রেডি। দন্ত্য ন দিয়ে নে, তিন মাথাওয়ালা বানাই ফেলাই। আঁরার গৌতম বুদ্ধ তো তিন মাথাওয়ালা আছে না? ইতিপি সো ভগবা, ছয় গুণে সম্পন্ন, তাই ভগবা বলা হয়। শ্রদ্ধাবান, বীর্যবান, ভগবান, দন্ত্য ন দিলেও ভুল নয়। সংস্কৃত ভাষা দন্ত্য ন দিলে ভগবান লাগে। তবে তিন মাথাওয়ালা নয়, আঁরা বানাই দে ভগবান নয়। মানে, মাটি, পানি, বায়ু, আগুন, কি কারণে হয়? কর্ম, চিত্ত, ঋতু, আহার কারণে। এক্কানা ব্যাখ্যা দন না, বান্দে, এক্কানা ব্যাখ্যা দন না। সহজ ভাষা বুঝিবাল্লাই, কর্ম। এহন পাপ কর্ম গরো, চেহারা কালা অই যাইবো। এরূপ কালা অই যাইবো। এরূপ কি অইবো? অইবো না ন অইবো? এহন পুণ্য গরো, পুণ্য কর্ম গরো, সুন্দর লাগিবো, ফটফটি লাগিবো চেহারা, হাসি খুশি লাগিবো, অয় না না? তে কর্ম কারণের উভয় না? সহজ ভাষা মতে, অভিধর্ম সংগ্রহ পড়া ন পড়িবো। এই সহজ ভাষা বুঝো আগে, তারপর ওই সংগ্রহ, ও, ভাবনা মধ্যে বুঝে দিয়ে দিয়ে সহজ ভাষা। ওইবে তো কঠিন, অভিধর্ম সংগ্রহ মধ্যে কর্মজ রোগ, চিত্তজ রোগ, আহারজ রোগ, এগুলো কি আগে? ন বুঝলি? তো এখন উজু পাপ গরিলে চেহারা কি হয়? বিচ্ছিরি হয় না? পুণ্য গরিলে কি হয় চেহারা? সুচ্ছিরি হয়। উজু কথা না? কর্মে কারণে রূপ সুচ্ছিরি, বিচ্ছিরি। কালা মিলে পর্যন্ত, কালা মরদ পর্যন্ত এই যে পুণ্য গরিলে দোল দেখা যায়। হয় না নয়? এক্কেরে সাদা ফটফটি সুন্দর মরদ, পাপ গইজ্জে, এক্কেরে কালা বিচ্ছিরি। হয় না না হয়? এই প্রমাণ দিলাম চিত্তর কারণে। তা কর্ম গরে দে কি কারণ? মনোকর্ম নাই? চিত্তর মধ্যে মনোকর্ম ন আগে না? এই চিত্তর কারণে রূপ উৎপন্ন হয়। ভালো মন অইলে এদ্দুকিয়া, খারাপ মন অইলে এদ্দুকিয়া। হয় না নয়? ওই পুলিশরা যারা সিআইডি স্পাই গরে, এই তারা ওই মন চাইয়েনে, মতিগতি চাইয়েনে ধরি ফেলায়। হয় না নয়? এই পাপ মন, পুণ্য মন, এরকম আছে না নাই? এই চিত্তর কারণে হয়। আর ঋতুর কারণে। ওই আফ্রিকার মানুষ এদ্দিক্কিয়া, আঁরা এদ্দিক্কিয়া। ওই ইউরোপ মানুষ এদ্দিক্কিয়া, আঁরা এক্কিয়া। ঋতুর কারণে হয়। হয় না নয়? পুষ্টির কারণে হয়, আহারের কারণে। বুঝি। ও, কর্মের কারণে সুন্দর হয়, বিচ্ছিরি হয়, সুচ্ছিরি হয়, বিচ্ছিরি হয়। চিত্তর কারণে কি হয়? লম্বা হয়, হেঙ্গেডা হয়, দোল হয়, বদলিয়া হয়। তারপরে হয় ঋতুর কারণে ওই দেশে এক ডইল্লা, এই দেশে এক ডইল্লা, অস্ট্রেলিয়া এক ডইল্লা। বাংলাদেশি মানুষ ওই যে পিলারের মধ্যে বই রইয়ে দে, অস্ট্রেলিয়াতে 6 মাস পালিয়ে আছে, এক্কেরে অস্ট্রেলিয়ান দিকে লাগে। আহার কারণে হয় না নয়? আহার কারণে হয়। তাহলে রোগ কি কারণে হয়? কর্ম, চিত্ত, ঋতু, আহার কারণে। হয় না নয়? তা ওই না নয়? ভগবানের কারণে ওই। তা কি কারণে ওই? এতাল্লা হয়তো বুদ্ধর জ্ঞান বহুত ভিতরে। ইয়ে তো আঁই হালকা হালকা হইছি। হয় না নয়? তাহলে রোগ কি ক্লিয়ার? তাহলে ভাবনা গরিলে আর সন্দেহ লাগিব? একদম ন লাগিব। ভাবনা পরিষ্কার গরা ন অইবো। এতাল্লা দেশনা, এমন দেশনা, ভাবনা গরিবার সময় কোনো মনর ভিতরে দুঃখ উৎপন্ন ন অইবো। এক্কেরে স্বস্তিতে ভাবনা গরিনে জ্ঞান লাভ গরি পারিবা। তাই আপাতত আজিয়া আনাপানা পর্যন্ত রাখিলাম। আনি, সময় নেই আর, আগামী শনিবারের মধ্যে ষড়ায়তন দেশনা দিব। আবার এদিকে অ্যাডভান্স প্রজ্ঞাপন ন গরিলে, বা, ভান্তে কি দেশনা দিব, কি দেশনা দিব। এখন হই দিয়ে ষড়ায়তন দেশনা অত্যন্ত সুন্দর। হই দম ক, চক্ষু চা পাটিচা রূপে চা উপাজ্জন্তি চক্ষুবিঞ্জানাং, সোতং চা পাটিচা সাদ্দে চা উপাজ্জন্তি সোতবিঞ্জানাং, ঘানাং চা পাটিচা গন্ধে চা উপাজ্জন্তি ঘানবিঞ্জানাং, জিহ্বা চা পাটিচা রসে চা উপাজ্জন্তি রসবিঞ্জানাং, কায়ং চা পাটিচা ফট্টাব্বাং চা উপাজ্জন্তি কায়বিঞ্জানাং, মনং চা পাটিচা, মনং চা পাটিচা, হ্যাঁ, মনং চা পাটিচা ধাম্মে চা উপাজ্জন্তি মনোবিঞ্জানাং। আগামীকাল, আগামী শনিবারে ষড়ায়তন দেশনা হবো, সাথে সাথে ভাবনা একটু গভীরে যাব। সাধুবাদ। সাধু, সাধু, সাধু। তা জোর গরো। ইমায়া ধাম্মা নুধাম্মা পাটিপাত্তিয়া বুদ্ধাং পূজেমি। ইমায়া ধাম্মা নুধাম্মা পাটিপাত্তিয়া ধাম্মাং পূজেমি। ইমায়া ধাম্মা নুধাম্মা পাটিপাত্তিয়া সাংঘাং পূজেমি। আত্থা ইমায়া ধাম্মা নুধাম্মা পাটিপাত্তিয়া জাতি জরা ব্যাধি মরণম্হা পরিমুঞ্চিষ্যামি। এই ষড়ায়তন দেশনা শুনিবেল্লাই ফাঁকি ন দিবে। অনুরোধ রইল। Thank you. মানে লেকচারও ওখানে সমাপ্ত হইল। দেশনা 3 দিন ডোল অইবো দে।